الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ސުވާލަކީ ކޮބާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިރޭވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ މި މައުޟޫޢަކާއެކު، ޚާއްޞަ މައުޟޫޢަކާއެކު ހަމަ މިރޭގެ ޕްރޮގްރާމަށް. އެހެންނަމަވެސް ހަމަ ޕްރޮގްރާމް ފެށުމުގެ ކުރިން އެހެން ރޭރެކޭ އެއްފަދައިން ހަމަ މިރޭވެސް ހަނދުމަކޮށްދޭން ބޭނުން ތިބޭފުޅުންނަށް މި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ސުވާލު ފޮނުވުމުގެ ހަމަ ހައްގު އޮތްކަން. ތިބޭފުޅުން ސުވާލު ފޮނުވުމަށް ކަންތައް ކުރަންވީ ގޮތަކީ، އެސްކޭ ޖެއްސުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކުރައްވާނީ. އެއަށްފަހުގަ ތިބޭފުޅުންގެ ސުވާލު އިވުމަށްފަހުގަ 14501އަށް ފޮނުއްވާނީ. ގުޅުއްވައިގެން ސުވާލު ކޮށްލައްވަން ބޭނުންވާ ބޭފުޅަކު ހުރިނަމަ، އަޅުގަނޑުމެންގެ ނަންބަރު 14501އަށް ގުޅުއްވާނީ. ގުޅުއްވަން ބޭފުޅަކު ރިކުއެސްޓް ކޮށްލައްވަން ބޭނުންފުޅުވެލައްވާނަމަ، އެސްކޭ ޖެއްސުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކުރައްވާނީ. އެއަށްފަހުގަ ތިބޭފުޅުންގެ ނަންބަރު ލިޔުމަށްފަހުގަ 14501އަށް ފޮނުއްވާނީ. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންގެ ސުވާލުތައް ހަމަ ލިބޭ މިންވަރަކުން ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. ހަމަ އެގޮތަށް މިރޭގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންގެ ހުރިހާ ސުވާލަކަށް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. އާދެ، އަޅުގަނޑުމެންނަށް މިރޭ މިއޮތް މައުޟޫޢަކީ އަނިޔާވެރިކަމަކީ ކޮބާ؟ އަޅުގަނޑުމެން ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތުގަ ހަމަ އުފެދޭނެ ހާއްސަ ޝުޢޫރެއް މި ބަސް އިވިއްޖެ ކަމުގަ ވާނަމަ އަނިޔާވެރިކަން. އެހެންނަމަވެސް ހަގީގަތުގަ އަނިޔާވެރިކަމަކީ ކޮބާކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެނެގަންނަން. އިސްލާމީ ޝަރުޢުގަ އެންމެ ބޮޑު އަނިޔާވެރިކަމަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް އިންޝާﷲ މިރޭގެ ޕްރޮގްރާމު ހަމަ އެނގިގެން ދާނެ. އެހެންމަ އަޅުގަނޑުމެންނާއެކު މިރޭ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް ޢަބްދުﷲ ބިން މުޙައްމަދު އިބްރާހީމް. ޝޭޚް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތަ ޕްރޮގްރާމަށް. ޝޭޚް، އަޅުގަނޑުމެންނަށް މިއޮތީ މިރޭ މި އަނިޔާވެރިކަމަކީ ކޮބާތޯ އަޅުގަނޑުމެންގެ ބޭފުޅުންނަށް ބަޔާންކޮށްދިނުން. އެހެން ބައެއް ބޭފުޅުންނަށް އަނިޔާވެރިކަމަކީ ކޮބާ އަޅުގަނޑުމެން ދިވެހި ބަހުގަ މި އޮންނަ ގޮތަށް ވެސް އެނގެވުން ހަމަ އެކަށީގެންވާ ކަމެއް. ހަމަ އެގޮތަށް ޢަރަބި ބަހުގަ ނުވަތަ އިސްލާމީ ޝަރުޢުގަ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އަނިޔާވެރިކަމަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް ހަމަ އެނގެން އެބަޖެހޭ. އެހެންމަ ފުރަތަމަ ކަމަކަށް ޝޭޚް، މި އަނިޔާވެރިކަން އަޅުގަނޑުމެން ހަމަ މި ތަދައްރުޖުކޮށް ދާ ކަމުގަ ވާނަމަ ދިވެހި ބަހުގަ، ޢަރަބި ބަހުގަ، އިސްލާމީ ޝަރުޢުގަ ކިހިނެއްތޯ މި އަނިޔާވެރިކަން ސިފަކޮށްފަ މި އޮންނަނީ؟ އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މުސްލިމުން ބަލާލަން ޖެހޭނެ ކޮންމެ ކަމެއްގަ ވެސް އިސްލާމް ދީނުގަ ނުވަތަ އިސްލާމީ ޝަރީޢަތުގަ އަދި މުސްލިމުންގެ އިޞްޠިލާޙުގަ ކޮންމެ ކަލިމައެއް އެ ކަލިމައެއްގެ ވަޒަން ކޮށް، އެ ކަލިމައެއްގެ އޮންނަން ޖެހޭ މަޤާމުގަ ބޭއްވުން. އަދި އެ ކަލިމައެއްގެ ޝަރުޢީ މާނަ ދެނެގަތުން، އަދި ޝަރުޢީ މާނަ އަޅުގަނޑުމެން ބޭނުން ކުރުން. ތަފާތު މުޖްތަމަޢުތަކުގަ ތަފާތު ގޮތްގޮތަށް އެކި އެކި ކަލިމަތައް ބޭނުން ކުރާނެ. އެހެން ނަމަވެސް، އެ ކަލިމަތައް މިންގަނޑުން ކައްސާ ނުލާ، ޝަރުޢީ މިންގަނޑުގަ ބެހެއްޓުމަކީ އެއީ މުސްލިމުންގެ ޢަދުލުވެރިކަން. އޭގަވެސް އަނިޔާވެރި ނޫން. އެހެންވީމަ، ޢަދުލުވެރިކަމުގެ އިދިކޮޅު ހަގީގަތުގަ އަނިޔާއަކީ. ޢަދުލަކީ އެއީ އެއްޗަކަށް އޭގެ ޙައްޤު މަޤާމް ނުވަތަ ޙައްޤު ދިނުން. އެއްޗެއްގެ ޙައްޤުން އެ އުނިކުރުން ނުވަތަ ޙައްޤު މަޤާމު އޮންނަންވީ ތަން ނޫން އެހެން ތަނެއްގަ ބޭއްވުން. އެއަށް މި ކިޔަނީ އަނިޔާއޭ ޝަރީޢަތުގަ. އެހެންވީމަ، އަނިޔާ ކީއްވެތޯ އަޅުގަނޑުމެން ދެކޮޅު ހަދަނީ؟ އަނިޔާއާ އަޅުގަނޑުމެން ދެކޮޅު ހަދަންވީ ސަބަބު އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން. އެގޮތުން ބަލާލާއިރު، އަނިޔާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމިއްލަ ނަފްސަށް ޙަރާމް ކުރައްވާފަވާ، އަދި އަޅުތަކުންނަށް ވެސް އެކަން މަނާ ކުރައްވާފަވާ ކަމެއް، ނުރައްކާތެރި ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން ރިވާވެގެންވާ އަބޫ ޛައްރުގެ ޤުދުސީ، އަބޫ ޛައްރުގެ ކިބައިން ރިވާވެގެން އަންނަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން ﷲ ގެ ޙަޟްރަތުން ރިވާ ކުރައްވާފަވާ ޤުދުސީ ޙަދީޘްގައި އެބަވޭ، يا عبادي، ﷲ ވަޙީ ކުރައްވަނީ އޭ ތިމަންނާގެ އަޅުތަކުންނޭ. إني حرمت الظلم على نفسي، ތިމަންނާ މިވަނީ ތިމަންނާގެ އަމިއްލަ ޒާތުފުޅަށް، އަމިއްލަ ނަފްސަށް އަނިޔާވެރިކަން ޙަރާމް ކުރައްވާފައި. އެހެން ވީމަ ދެން ﷲ ވަޙީ ކުރައްވަނީ، وجعلته بينكم محرما، އަދި އެކަންތައް ތިޔަބައިމީހުންގެ ތެރޭގަ ވެސް އެއްބަޔަކު އަނެއްބައެއްގެ ދޭތެރޭގަ އަނިޔާވެރިވުން ﷲ ވަނީ ޙަރާމް ކުރައްވާފައި. އެހެންވީމަ ދެން އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فلا تظالموا، އެހެންވީމަ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ، އަނިޔާވެރިކަން އިސްނުކުރާށޭ. އެހެންވީމަ މީގެ ދަށުން އަޅުގަނޑުމެން ބަލާލަން ޖެހެނީ އަނިޔާވެރިކަމާ އަޅުގަނޑުމެން ދުރުވާން އެބަ ޖެހޭ ކޮންމެ މުސްލިމަކު ވެސް އަނިޔާޔަކީ ކޮބައިތޯ؟ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަވާ ކަމެއް، އަދި އަނިޔާވެރިކަން އެކަލާނގެ ޛާތުފުޅަށް ޙަރާމް ކުރައްވާފަ، އަޅުތަކުންނަށް އެކަން މަނާ ކުރައްވާފަ އޮތް ކަމެއް. އަޅުގަނޑުމެންނަށް އެކަމަށް އަރައިގަނެވިދާނެތީ، އެކަމާ ބިރުން އަޅުގަނޑުމެން އެބަޖެހޭ އެއީ ކޮންކަހަލަ ކަމެއްތޯ ދަސްކުރަން. ދެން މި ދަސްކުރާއިރުގަ އަޅުގަނޑުމެން ބަލާލަންޖެހެނީ ޝަރީޢަތުގެ ވިސްނުމުގަ ނުވަތަ ޝަރުޢީ މިންގަނޑުގަ އަނިޔާއަކީ ކޮބައިތޯ. ސަބަބަކީ ކޮންމެ ފަދަ ނަމެއް ކޮންމެ ފަދަ މީހަކު ކިޔާފާނެ ކޮންމެ ފަދަ އެއްޗަކަށް. އަދި ނަން ނަހަމަ ގޮތުގަ ބޭނުންކޮށްގެން ބައެއް މުޖްތަމަޢުތަކުގަ އެބަ ބޭނުންކުރޭ، ނަންތައް ނަހަމަ ގޮތުގަ ބޭނުންކުރޭ. އެހެންވީމަ، އެކަހަލަ ކަންކަން ވެސް މުސްލިމުން ޖެހޭނެ ދުރުވަން. އެހެން އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ ބަލާލަން ވެސް ޖެހޭނެ ނަމެއް ނަހަމަ ގޮތުގަ ބޭނުން ކުރުން އޭގެ ޛާތުގައި ފުރަތަމަ އަނިޔާކަން. އެހެން އަނިޔާ ނޫން ކަމަކަށް އަނިޔާއޭ ކިޔުން. ނުވަތަ އަނިޔާވެރި ކަމަކަށް އަނިޔާއެއް ނުކިޔުން. މި ހުސް އަނިޔާގެ ތެރޭގަ ހިމެނޭނެ. އެއީ، ނަން އޭގެ ޛާތުގަ ނުބައި ގޮތަކަށް ބޭނުން ކުރުން ހަގީގަތުގަ. އެހެން އެއްޗެއް އޭގެ ހަގީގީ އޮންނަންޖެހޭ މަގާމް ފިޔަވާ އެހެން މަގާމަކަށް ކައްސާލާގެން ނުވަތަ ގެންދިޔުން އެޔަށް މި ކިޔަނީ އަޅުގަނޑުމެން އަނިޔާއެއް. އެހެން އެގޮތުން އަޅުގަނޑުމެން އަނިޔާއިން ރައްކާތެރިވާން ޖެހޭ އިރުގަ އިސްލާމީ ޝަރީޢަތުގަ އެންމެ ބޮޑެތި އަނިޔާތަކަކީ ކޮބައިތޯ ބަލާލަން ޖެހޭ. ދެން އަނިޔާގެ އެބަ ހުރޭ ތަފާތު ވައްތަރުތައް. އަނިޔާގެ. އެގޮތުން ބައެއް އަނިޔާއަކީ ޖިސްމާނީ ގޮތުން އެ އަޅުގަނޑުމެންނަށް އާންމުކޮށް މި އެނގެނީ މިސާލަކަށް މީހަކު ގައިގަ މީހަކު ދަނޑިބުރިއަކުން ޖެހި، ނޫނިޔާ އަތުން ޖެހި، ނޫނިޔާ މީހަކު މީހެއްގެ މި ހަށިގަނޑުން ބައެއް ޒަޚަމް ކޮށްލި. އެ ބަލަނީ މިސާލަކަށް އަނިޔާއެއް ގޮތުން. އެ ޖިސްމާނީ އަނިޔާ. ހަމަ އެގޮތަށް އެބަހުރޭ ނަފްސާނީ ގޮތުން ދޭ އަނިޔާ. ނަފްސާނީ ގޮތުން ދޭ އަނިޔާއަކީ ވެސް ހަމަ ވަކި ޖިސްމާނީ އަނިޔާއަށްވުރެ ވަކިން ކުޑަ އަނިޔާއެއް ނޫން، އަދި ވަކި އެއަށްވުރެ ބޮޑުވެސް ވުން އެކަށީގެންވޭ. މިސާލަކަށް މީސްތަކުންނާ މެދު ދޮގު ހެދުން، ދޮގު ފެތުރުން، ނަފްސާނީ ގޮތުން އަނިޔާއެއް އެއީ. އެއީ މިސާލަކަށް މީހަކު އަރާ ނުގަންނަ ކަމެއް ނުވަތަ މީހަކުގެ ހަގީގަތް އެހެން ގޮތަކަށް ބަޔާން ކުރުން. މުޖްތަމަޢު ތެރެއަށް ގަދަރުވެރި، އަބުރުވެރި މީހެއްގެ އަބުރު ކަތިލަން މަސައްކަތް ކުރުން. އެ ބޮޑެތި އަނިޔާތައް ހުންނަނީ. އެހެންވީމަ، އެ ނަފްސާނީ ގޮތުން މީހަކާ މެދު ކުރެވޭ އަނިޔާ. އަދި އެހެން ބާވަތެއް އެބަ އާދޭ އަގީދާގެ ގޮތުން ކުރާ އަނިޔާ. އޭގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން އުޅުމަށްޓަކާ ވަކި ގަވާއިދެއް ބާވާލައްވާފަ ވަނިކޮށް، ވަކި އަގީދާއެއް ބާވާލައްވާފަ ވަނިކޮށް، ވަކި ދީނެއް އިޚްތިޔާރު ކުރައްވާފަ ރުއްސަވާފަ ވަނިކޮށް، އެނޫން އެހެން ދީނަކަށް މުޖްތަމަޢު ފުރޮޅާލަން މަސައްކަތް ކުރުން. އެނޫން އެހެން ދީނަކަށް މީސްތަކުން އަނބުރާލަން މަސައްކަތް ކުރުން. އަދި އެނޫން އެހެން ދީނަކަށް ކެމްޕޭން ކުރުން. އެނޫން އެހެން ދީނަކަށް މީހުން ޖަމާކުރަން މަސައްކަތްކޮށް ހިތްވަރުދީ، އިސްލާމް ދީނުން މީހުން ފޭކުރަން މަސައްކަތް ކުރުން. އެއީ އަޤީދާގެ އަނިޔާ. އެއީ އެންމެ ބޮޑު އަނިޔާ. އެއަށްވުރެ ބޮޑު އަނިޔާއެއް އިސްލާމީ ޝަރީޢަތަކު ނެތް ލައްވާފައި. އެހެން އަނިޔާތައް މިހެން ކެޓަގަރައިޒް ކުރާ އިރުގަ، މީހެއްގެ ހަށިގަނޑަށް ދޭ އަނިޔާއަކަށް ވުރެ، އަދި މީހެއްގެ ނަފްސާނީ ގޮތުން ދޭ އަނިޔާއަކަށް ވުރެ، އަގީދާ ގޮތުން މީހަކަށް ދޭ އަނިޔާ އެއީ މާ ބޮޑު އަނިޔާއެއް. އެހެންވީމަ، އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ މި އަނިޔާގެ ތަޢާރަފަށް ހިނގާ ބަލާލުން، إن الشرك لظلم عظيم. ލުޤްމާންގެފާނުގެ އަނެއްކާ ޙިކްމަތް، އެބޭކަލެއްގެ ދޫފުޅު މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ބޭކަލެއްކަމަށް ޤުރުއާނުގަ ކަނޑައަޅުއްވާފަ ލުޤްމާން އަލް ޙަކީމް. ولقد آتينا لقمان الحكمة. ތިމަން ރަސްކަލާނގެ ލުޤްމާނަށް ޙިކްމަތް ދެއްވީ. މި ޙިކްމަތަކީ އެއީ ބުއްދީގެ އެންމެ މަތީ ދަރަޖަ. އިންސާނަކަށް ލިބޭނެ. އެހެންވީމަ، އެ ދަރަޖަ ދެއްވާފަ ހުރި ބޭފުޅެއްގެ ދޫފުޅުން އެބޭފުޅާގެ ދަރިކަލުންނަށް ދެއްވާ ނަސޭހަތުގެ ތެރޭގަ މިއަންނަނީ، يا بني، އޭ ދަރިފުޅާއޭ، لا تشرك بالله. ނަމަނަމަ ކަލޭ ﷲ އަށް ޝިރުކު ނުކުރާށު. ﷲ އާ އެހެން ފަރާތަކާ ބައިވެރި ނުކުރާށު. ﷲ އަށް ދޭންޖެހޭ ޙައްޤެއް އެހެން ފަރާތަކަށް ފުރޮޅާނުލާށު. ދެން މި ވިދާޅުވަނީ، إن الشرك لظلم عظيم. ހަމަކަށަވަރުން ޝިރުކަކީ އެއީ ބޮޑު ވެގެންވާ އަނިޔާއެކޭ. އެހެންވީމަ، އެ އަނިޔާ ހަގީގަތުގަ ގިޔާމަތް ދުވަހުން އެންމެ ބޮޑު އަނިޔާއަކަށް ވާނީ. އަދި އެ އަނިޔާއަކީ އެއީ މުސްލިމުން އަނިޔާއެއް ގޮތުގަ އެންމެ ބޮޑަށް ބަލަންޖެހޭ އަނިޔާއަކީ. ދެން ހަމަ އެގޮތަށް އެހެނިހެން އަނިޔާތައް، ޖިސްމާނީ އަނިޔާތައް، މީސްތަކުންގެ ހައްގުތައް، މިސާލަކަށް މީހުންގެ ހައްގަކީ ވެސް އަނިޔާއެއް. އަނިޔާއެއް އެއީ މިސާލަކަށް އަޅުގަނޑުމެން ހިނގާ ބަލާލަމާ މީހަކަށް ހައްގުވެފައި މަގާމް ނުވަތަ މީހަކަށް ހައްގުވެފައި ޖާގައެއް ނުވަތަ މީހެއްގެ ހައްގެއް އެހެން މީހަކަށް ފުރޮޅާލުން ނިގުޅާގަތުން އޭނަގެ ރުހުމެއް ނެތި. އެ އަނިޔާތައް އެ ހުންނަނީ. ހަމަ އެގޮތަށް މިސާލަކަށް މީހުން ގެންގޮސް ހައްޔަރުކުރުން. އަދި ހައްޔަރު ކޮށްގެން އަދި މީހާ މިސާލަކަށް އިތުރު އަނިޔާތައް ދިނުން އެވެސް އަނިޔާއެއް. ހަމަ އެގޮތަށް މި ޝަރީއަތުގަ މީހާއަށް ލިބިދޭން ޖެހޭ ހައްގު ލިބި ނުދިނުން. ޝަރީއަތްތައް ފަސްކުރުން. މި ހުސް އަނިޔާތައް އިނގޭތޯ. މިސާލަކަށް ދެމީހެއްގެ ދޭތެރޭގަ ޖެހޭ މައްސަލަ ޝަރީއަތަށް ހުށަހެޅި 1 އަހަރު، 2 އަހަރު، 3 އަހަރު، 4 އަހަރު، 5 އަހަރު، 17 އަހަރު ބައެއް ފަހަރު އެބަ ދޭ ޝަރީއަތް ނުކޮށް. ކިހާ ބޮޑު އަނިޔާއެއްތޯ ހަގީގަތުގަ މީ. އެހެންވީމަ އެ ހުސް އަނިޔާތައް އެ ހުންނަނީ އެކި އެކި ދަރަޖަތަކުގެ އަނިޔާތައް. އެންމެ މީގެ ތެރެއިން އެންމެ ބޮޑު އަނިޔާއެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަނީ ދީނަށް ލިބޭ އަނިޔާ. ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުމާ، ﷲ އަށް ޝިރުކު ކުރުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީއަތާ ޚިލާފު ވުން. އެ އެންމެ ބޮޑު އަނިޔާއަކީ. އެހެން އެ އަނިޔާވެރި ވުމަކީ އެއީ ތިމާގެ ހުރިހާ ޢަމަލުތަކެއް ބާޠިލުވެގެންދާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެންމެހާ ނަބިއްޔުންނަށާ ރަސޫލުންނަށް އެންގެވި ކަމަށް ވަޙީ ކުރައްވާފަ ވޭ، وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِنْ قَبْلِكَ. ކަލޭގެފާނަށްވެސް ކަނޑައެޅިގެން ވަޙީ ކުރެވިފައި ވަނީ، އަދި ކަލޭގެފާނުގެ ކުރިން އިސްވެ ވަޑައިގެންނެވި ބޭކަލުންނަށްވެސް. ކޯޗެއް މި ވަޙީ ކުރެވުނީ؟ لَئِنْ أَشْرَكْتَ لَيَحْبَطَنَّ عَمَلُكَ. ކޮންމެ މީހަކަށް، ކޮންމެ ރަސޫލަކަށް، އާދަމް ޢަލައިހިއްސަލާމް ނަބީންގެ ތެރެއިން އާދަމް ޢަލައިހިއްސަލާމް ފެށިގެން ނޫޙު ޢަލައިހިއްސަލާމް، އިދްރީސް، ޝުޢައިބް، ޞާލިޙް، ހޫދު، އެހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް، ޢީސާ، މޫސާ ގޮސް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ހަމަޔަށް އެތައް ބައިވަރު ނަބިއްޔުންނެއް ރަސޫލުންނެއް ވަޑައިގެންފަ މިވަނީ. އެ ހުރިހާ ބޭކަލުންނަށް ﷲ ވަޙީ ކުރައްވާފައިވާ ވާހަކަ މިތާ މިއަންނަ، وَلَقَدْ أُوحِيَ إِلَيْكَ، ކަލޭގެފާނަށްވެސް ބާވާލެއްވިފައި ވަނީ، وَإِلَى الَّذِينَ مِنْ قَبْلِكَ، އަދި ކަލޭގެފާނުގެ ކުރިން އިސްވެ ދިޔަ ބޭކަލުންނަށާ. ކޮން ވާހަކައެއް؟ އެ ވާހަކައަކީ، لَئِنْ أَشْرَكْتَ لَيَحْبَطَنَّ عَمَلُكَ. ކަލޭގެފާނެއް ކަމަކު ޝިރުކު ކޮށްފި ކަމަށް ވަނީ ނަމަ، ކަލޭގެފާނުގެ ޢަމަލުވެސް ބާޠިލުވެގެންދާނެ. އެހެންވީމަ ވަކި ނަބިއްޔަކަށް ވެގެން، ރަސޫލަކަށް ވެގެން، ޝިރުކު ކޮށްގެން، ނުވަތަ ﷲ އަށް ކުފުރުވުމަކުންނެއް އެމީހަކު ނެތް ސަލާމަތެއް. އެހެންވީމަ އެކަން އެގޮތަށް ކޮށްފި ކަމަށް ވަނީ ނަމަ، އެ ދިޔައީ އެ މީހެއްގެ ހެޔޮ ޢަމަލުތައް، ކުރީގަ ކުރި ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ބާޠިލުވެގެން، އަދި ކުރިއަށް އޮތީވެސް وَلَتَكُونَنَّ مِنَ الْخَاسِرِينَ. އަދި އެ ދެން ކަލޭގެފާނު ވާ ހުށީ ގެއްލުން އުފުލާ މީހުންގެ ތެރެއިން. އެހެންވީމަ، އެއިން އެބަ އެނގިގެން ދޭ ޝިރުކުގެ ނުރައްކާތެރިކަން، ޝިރުކުގެ ބޮޑުކަން، ޝިރުކުގެ އަނިޔާވެރިކަން ބޮޑުކަން. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ފުރަތަމައިނުން ބަލަން ޖެހޭ ކަމަކީ، ޝިރުކުގެ އަނިޔާވެރިކަމުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށް. ހަގީގީ އަނިޔާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝަރީކު ކުރުން. އެއީ ޙައްޤުވެގެންވާ އިލާހު، އަޅުކަން ކުރުން ޙައްޤުވެގެންވާ އިލާހު، އެ ބަހައްޓާފަ، އެކަލާނގެ އެއްފަރާތް ކޮށްފަ، އެކަލާނގެ އުފައްދާފަ ތިބި ބައެއް މަޚުލޫޤުންނަށް އެކަލާނގެއަށް ޙައްޤުވާ އަޅުކަން ފުރޮޅާލުން. އެކަލާނގެއަށް ޙައްޤުވާ ނިޢުމަތްތައް ނިސްބަތްކުރުން. އެހެން އެއީ އެއަށްވުރެ ބޮޑު އަނިޔާއެއް ނެތް، އެއަށްވުރެ ބޮޑު ބޭއިންސާފެއް ނެތް، އެއަށްވުރެ ބޮޑު ޙަރާމްކޯރުވުމެއް ނެތް ހަގީގަތުގަ. ޝޭޚް، ދެން އަޅުގަނޑުމެން މި ހަމަ ކީރިތި ޤުރުއާނުގެ އާޔަތު ވެސް ހަމަ إن الشرك لظلم عظيم. މި އާޔަތުގެ އަޅުގަނޑު ކީއްވެބާއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހާ ބޮޑު އަނިޔާވެރިކަމެއް ގޮތުގައި ސިފަ ކުރައްވަނީ؟ ކީއްވެބާއޭ އިންސާނުންނަށް މިސާލަކަށް މި ގޮތަށް އަންގަވާފައިވަނީ؟ އެ ޝިރުކުގެ ސަބަބުން އެހާ ބޮޑު އަނިޔާވެރިކަމެއް މިސާލަކަށް އޭނަ ޖިސްމާނީ ގޮތުން މިސާލަކަށް ބަލާއިރު އަނިޔާވެރިކަމެއް ނުފެނޭ. އެހެންވެއްޖެ ކީއްވެބާއޭ މިސާލަކަށް އަނިޔާވެރިކަމަކަށް އެ ވަނީ؟ އެހެންވީމަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން އަނިޔާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަނިޔާ ކަމަށް ކަނޑައަޅުއްވަނީ. އެހެންވީމަ އެކަލާނގެ ކަނޑައަޅުއްވާފަ އެ ވަނީ އެންމެ ބޮޑު އަނިޔާގެ ތެރޭގަ ޝިރުކު ކުރުން. ކީއްވެ؟ އެއީ އެންމެ ޙައްޤުވެރި ފަރާތް. އެންމެ ޙައްޤުވެރި ފަރާތް އެކަލާނގެ ހުރިހާ ނިޢުމަތެއް ދެއްވާ، ހުރިހާ އިޙްސާންތެރިކަމެއް ވެފަ، އަދި އެކަލާނގެ އަޅުކަން ކުރުމަށް ގޮވާލައްވާފަ، އެ މަގުތައް ތަނަވަސްކޮށްދެއްވާފަ، އެ ވަސީލަތްތައް އިންސާނުންނަށް ދެއްވާފަ ވަނިކޮށް، އިންސާނުން އެކަލާނގެ ދޫކޮށް، އެކަލާނގެ ޙުކުމްފުޅުތަކުގެ ކޮޅުފައިން ޖަހާ މޫނު އަނބުރާލާފަ، އެކަލާނގެ އުފެއްދެވި އެހެން ނިކަމެތި އަޅުތަކުންނަށް އަޅުދާސް ވެގެން ދިޔުން. އަދި އެކަލާނގެ އުފެއްދެވި ބައެއް އަޅުންނަށް އަޅުކަން ކުރަން ފެށުން. ބައެއް އަޅުންނާ މެދު އަގީދާ، ﷲ އަށް އޮންނަން ޖެހޭ އަގީދާ ހެދުން. އެހެން އެ އަޅުތަކުންނަށް ބޯލަނބާ ކިޔަމަން ގަތުން. އެ ﷲ ދޫކޮށް، ﷲ އަށް އުރެދުމެއްގަ، ﷲ އަށް އުރެދުންވާ ޙާލަތުގަ އެހެން މަޚްލޫޤުންނަށް ކިޔަމަން ވުން. އެއީ ކަނޑައެޅިގެން ހުރި އަނިޔާވެރިކަން. އެހެން އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުން ވެސް ދުރުކުރަން. އަދި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ވެސް އެކަންކަން އެއްކިބާ ކުރަން އެބަޖެހޭ. އެހެންވީމަ، މިސާލަކަށް، އަޅުގަނޑު ދަންނަވާފާނަ ހަމަ މިސާލަކަށް މުސްލިމް މުޖްތަމަޢެއްގަ ހިނގާ ބަލާލަމާ ދިވެހިރާއްޖެ. ދިވެހިރާއްޖެ ފަދަ އިސްލާމީ ގައުމެއްގަ އެއްވެސް އެހެން ދީނަކަށް އަޅުކަން ކުރުމުގެ ޝިޢާރު އުފުލުމުގެ ހުއްދަ ނެތް، ގާނޫނީ ގޮތުން ވެސް ހުއްދަ ނެތް ތަނެއްގަ ބަޔަކު މީހުން އައިސް އެހެން ދީނެއްގެ އަޑު އުފުލާ، އެހެން ދީނެއްގެ އަޅުކަން ކުރާ ޖަގަހަތައް ހަދަން ގޮވާލާ. އަދި ފައްޅިއެޅުމާ އެހެން ދީންތަކަށް ހައްގު ދޭން ޖެހޭނެ ކަމަށް ބުނާ ބުނުން އެ ވާނީ އެންމެ ބޮޑު އަނިޔާގެ ތެރޭގަ. އެއަށްވުރެ ބޮޑު އަނިޔާއެއް ނޯންނާނެ. ބަޔަކު މީހުން ހިފާ ޖަލަށްލިޔަސް އެއީ އަދި ކުޑަ ކަމަކަށް ވާނެ އޭގެ ޒާތުގަ. އެހެންވެ މީ ހަގީގަތުގަ މިކަންކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް އިސްލާމީ މިންގަނޑުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގެ މިންގަނޑުން އަޅުގަނޑުމެން ކަންކަން ކިރުން. އެ އީމާން ކަމަށް ވަނީ. އީމާން ނުވާ ކަމަށް ވަނީ ނަމަ ދެން ކޮންމެހެން މާ މުހިންމެއް ނުވާނެ. އެމީހަކު ދުނިޔޭގަ އުޅޭ ގޮތަކަށް އެމީހަކު އުޅޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވި އަޖަލު ހުސްވަންދެން އެމީހަކު އުޅޭނެ. އުޅޭ ގޮތަކަށް އެއަށްފަހު ﷲ އޭނަ ހިއްޕަވާނެ. ހިއްޕަވާ އިރުގަ އެމީހަކު ކުރި ހުރިހާ ކަމަކާ އެކު އެމީހަކު ﷲ އާ ބައްދަލު ކުރާ އިރުގަ ދެން އެމީހަކު ޖަވާބުދާރީ ވާންޖެހޭ. އެހެން އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރުމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެއްކިބާވާން. އަދި އެކަހަލަ ފަރާތްތަކަށް އަޅުގަނޑުމެން ބޯލެނބުމުން އެބަ ޖެހޭ އެއްކިބާވާން. އަދި އެކަހަލަ ވަސީލަތްތަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދުރުވާން. ޝިރުކާ ގާތްކުރާ ވަސީލަތްތަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދުރުވާން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބު ބޭކަލުން ތަރުބިޔަތު ކުރައްވާފަ ވަނީ، ޝިރުކާ ދުރުވެ، ތައުޙީދާ ޚިލާފްވާ ފަދަ ޢިބާރާތްތައް ވެސް އެބޭކަލުން އެ ޖާހިލިއްޔަތުގަ ބޭނުން ކުރެވޭ ބައެއް ޢިބާރާތްތަކުން ވެސް އެބޭކަލުން އެއްކިބާކޮށް ދުރު ކުރެވޭތޯ މަސައްކަތް ކުރައްވަމުން ގެންދެވި. ނިމުނީ ޝޭޚް ވާހަކަ. އާދެ، ދެން ސުވާލެއް އިތުރު. އާދެ. އަޅުމެން ހަމަ މި އިތުރު ހަމަ އެހެމަ އެނގި ހިނގައްޖެ މި ޝިރުކުގެ މި އަޅުމެން އަނިޔާވެރިކަން މި ވާ ގޮތް. މި ހިސާބު އެހެން ހަމަ އިތުރު އަދި އަޅުމެން ހަމަ އިތުރު ބައިތައް އެބަހުރި. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު ތަކުރާރުކޮށް ހަނދާންކޮށްދޭން ބޭނުން ތިބޭފުޅުންގެ ސުވާލު އޮތްނަމަ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ފޮނުވައިގެން ހަމަ ސުވާލުތަކަށް ޖަވާބު ހޯދުމުގެ ފުރުސަތު އެބައޮތް. ތިބޭފުޅުން ސުވާލު ފޮނުވުމަށް ކަންތައް ކުރަންވީ ގޮތަކީ، އެސްކޭ ޖެއްސެވުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކުރައްވާނީ. އެއަށްފަހުގަ ތިބޭފުޅުންގެ ސުވާލު ލިޔުމަށްފަހުގަ 14051އަށް ފޮނުއްވާނީ. ގުޅުއްވައިގެން ސުވާލު ކޮށްލައްވަން ބޭނުންވާ ބޭފުޅުން 14051އަށް މި ނަންބަރަށް ގުޅުއްވާނީ. ހަމަ އެގޮތަށް ރިކުއެސްޓް ކޮށްލައްވަން ބޭނުންވާ ބޭފުޅުން ވެސް އެސްކޭ ޖެއްސެވުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކޮށްފަ ތިބޭފުޅުންގެ ނަންބަރު ލިޔުމަށްފަހުގަ 14051އަށް ފޮނުއްވާނީ. އަޅުގަނޑުމެންނަށް ސުވާލުތައް ލިބޭ މިންވަރަކުން ހަމަ އެގޮތަށް ތިބޭފުޅުން ގުޅުއްވައިގެން ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާނަމަ ހަމަ އަޅުގަނޑުމެންނަށް ކޯލްތައް ލިބޭ ވަރަކުން ތިބޭފުޅުންގެ ކޯލް އެޓެންޑް ވާނެ އިންޝާﷲ. އަދި ޝޭޚް ހަމަ މި އަނިޔާވެރިކަމުގެ ވަރަށް ބައިވަރު ވައްތަރުތައް މިހާރު ޝޭޚް ހަމަ ވިދާޅުވި މިސާލު ޖިސްމާނީ ގޮތުން ވެސް، ނަފްސާނީ ގޮތުން ވެސް، އަދި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން ފަރާތަކަށް މި ޝިރުކު ކުރާ ކަމުގަ ވާނަމަ އެވެސް އަނިޔާވެރިކަމެއް ކަމަށް އަޅުގަނޑުމެން މި ހިސާބުން އެނގިއްޖެ. ޝޭޚް އަޅުގަނޑުމެން ހަމަ ޝިރުކުގެ ވާހަކަ ދައްކާއިރުގަ ޝިރުކަށް މި ގޮވާ ގޮވައިލިތަ ނުވަތަ ޝިރުކަށް މި މީހުން ލަންބުވަ ނުވަތަ އެ މީހުން ކައިރި ކުރަން މި އުޅޭ މީސްމީހުން، އެ މީހުން ގާތްކޮށްގެން އެ މީހުންނަށް ބާރުދިނުން މި ކިހާވަރެއް ކަމެއްތޯ؟ އެއީ ހަމަ ޝިރުކު އާލާކުރުމުގެ ތެރޭގަ ހިމެނޭނީ، ޝިރުކަށް ހިތްވަރުދިނުމުގެ ތެރޭގަ ހިމެނޭނީ. އެއީ އެ ބަޔަކު ދެކެ ލޯބިވާ ބަޔަކު ވަނީ އެ ބައެއްގެ ތެރެއިންނޭ އޮންނަނީ. އެހެންވީމަ، ކޮންމެ ގޮތެއް ވިޔަސް މީސްތަކުން އެ ބައެއްގެ ޖަމާޢަތާ އެއްކޮށް ނުވަތަ އެ ބަޔަކު ލޯބިވާ ގައުމަކާ އެއްކޮށް ބަޔަކާ އެއްކޮށް މަޙްޝަރު ކުރެވޭނެ. އެހެން ކުރެވޭ އިރުގަ އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ، ނަބިއްޔުންގެ ތެރޭގެ އެމީހުންގެ އަހުލުވެރިންގެ ނުވަތަ އެމީހުންގެ ތަބާވީ ބޭކަލުންގެ އަޞްޙާބުންގެ ނުވަތަ އަދި އެ ބޭކަލުންގެ ފަހަތުން ވަޑައިގެންނެވި އެ ބޭކަލުންނަށް ތަބާވީ، ހެޔޮގޮތުގަ ތަބާވި މީހުންގެ ޖަމާޢަތުގަ އަޅުގަނޑުމެން މަޙްޝަރު ކުރެވޭތޯ އަޅުގަނޑުމެން ބަލަންޖެހޭ. އެހެން ނޫންކަމަށް ވަނީނަމަ ޤިޔާމަތްދުވަހު އެއްވެސް ސަލާމަތެއް އޭރު ނޯންނާނެ. ގެއްލުން ވެގެންދާނެ. ޤިޔާމަތްދުވަހު ފޮތް ބޭއްވި މީސްތަކުން ހިސާބު ކިތާބަށް ގެނެވޭ ދުވަހު، ﷲ ވަޙީކުރައްވާ، ووضع الكتاب، ފޮތް ބޭއްވޭނެ. فترى المجرمين مشفقين مما فيه. އެމީހުންގެ ފަތް، އޭގެ މާނައަކީ އެމީހުން ދުނިޔޭގަ ކުރި ހުރިހާ ކަމެއް ލިޔެވިފައިވާ ފަތް. އެ ގެނެސް ބޭއްވުނީމާ، فترى المجرمين مشفقين مما فيه. އެ ކުށްތައް ކުރި މީހުން ކަންބޮޑުވާނެ. އެހެން މިހާރު އެއްކަލަ ވާގޮތަކީ، ދުނިޔޭގަ ވެސް ބައެއްފަހަރު މިވާގޮތަކީ އެއްކަލަ ކުށްކުރާ މީހުން ކަންބޮޑުވާނެ، ކުރަން އަދަބުދޭ މީހަކު ފެނިއްޖެ. ކުށްކުރާ މީހުން ކަންބޮޑުވާނެ. އެ މުޖުރިމުންނެއް ބޭނުމެއް ނުވާނެ، އެ ޖަރީމާތައް ހުއްޓުވާ ފަދަ މީހަކު ބޭނުމެއް ނުވާނެ. އެހެން އެފަދަ މީހަކު އުޅޭ، އެފަދަ މީހަކު ކުރިމަތިން ދާކަމަށް ވަނީނަމަ، އެފަދަ މީހަކު އުޅޭކަން އެނގިއްޖެ އޭނަ ދެކެ ބިރުގަންނާނެ. އެހެން އެ މީހުންނަށް، އެފަދަ މީހުންނަށް އެމީހުން އަނިޔާވެރިންނޭ ވެސް ކިޔާފާނެ. އެއީ އެ ޖަރީމާތަކަށް އަދަބުދޭ މީހާޔަށް އަނިޔާވެރިންނޭ ކިޔާފާނެ މުޖުރިމް މީހާ. އެއީ އޭނަ ބޭނުމެއް ނުވާނެ އޭނަ ކުރާ ޖަރީމާތައް ހުއްޓުވާކަށް. އެހެންވީމަ އެވެސް ދުނިޔެމަތީގެ ހިނގާ ކަންތައްތައް. ތިމާމެން ޖަރީމާ ހިންގަމުން، ތިމާމެން މީސްތަކުންގެ ހައްގުތަކަށް އަރައިގަނެ، މީސްތަކުންނާ މެދު ދޮގު ވާހަކަތައް ދައްކާ، މީސްތަކުންނަށް އޮތް ހައްގުތައް އެއްކިބާކޮށް، ދީނު މީސްތަކުން ދުރުކޮށް، ދީނުގެ ކަންތައްތައް އޮޅުވާލަމުން ގެންގޮސް، އެއާ މެދު ބަޔަކު މީހުން ފިޔަވަޅު އަޅަން ނުވަތަ އެކަމާ ދެކޮޅަށް ވާހަކަ ދައްކާ ކަމަށް ވަނީނަމަ މީހުން ކަންބޮޑުވާނެ. އެމީހުން ބަލާނީ މީ އެމީހުންނާ ދެކޮޅު އަދާވާތްތެރި ބައެއްގެ ގޮތުގަ. އެހެންވީމަ ހަގީގަތުގަ ބައެއް މީހުން ސިފަކޮށްފާނެ އަނިޔާވެރިން ގޮތުގަ. އެއީ އެމީހުންނަށް އަދަބުދޭން އުޅޭތީ. އެކަހަލަ ކަންތައްތައް ހުއްޓުވަން އުޅޭތީ. އެހެންވީމަ އެއީ ހަގީގަތުގަ ޝަރުޢީ މިންގަނޑެއް ނޫން. ވާހަކައަކީ އެގޮތަށް ދެކޭ ދެކުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުކުރެއްވި ކަންތައްތައް އަމުރުކޮށް، ނަހީ ކުރެއްވި ކަންތައްތަކުން މީސްތަކުން އެއްކިބާ ކުރުމަށްޓަކާ އުޅޭ މީހުންނާ މެދު އެމީހުންނަކީ އެއީ އަނިޔާވެރިންނޭ. ތިމާ ހިތަށް ނުރުހޭ ކަންތައްތައް ނުވަތަ ތިމާ ހިތް ރުހޭ ކަންތައްތަކުން މީހުން އެއްކިބާ ކުރަން އުޅޭ އުޅުމަށް އެމީހުން ތިމާމެންނަކީ މީ ރަނގަޅު މީހުންގެ ގޮތުގަ ސިފަކޮށް އަދި އަނެކުންނަކީ އެއީ އެ މީހުން ކުރަން މިއުޅޭ ކަންތައްތައް ހުއްޓުވަން އުޅޭ މީހުންނަކީ އެއީ އަނިޔާވެރިންކަމުގަ ސިފަކުރުމަކީ އެއީ ދުނިޔެމަތީގަ މުޖުރިމުން ކުރަމުން ގެންދާ ކަމެއް. ކުރިންސުރެވެސް ތާރީހަށް ބަލާލާފިޔާ ފެނިގެން ދާނެ އަބަދުވެސް އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އެ ކަންތައްތަކަކީ އެއީ އެމީހުންނަށް ލިބިގެންވާ ހައްގެއް. ދުނިޔޭގެ އުޅުމުގެ ހައްގު ހަމައެކަނި ވަކި ބަޔަކަށް ލިބިގެންވާ ހައްގެއް. އެހެންވީމަ، އެފަދަ މީހުންގެ އަވައިގަ އަޅުގަނޑުމެން ޖެހިގެން ނޫން. އަޅުގަނޑުމެން ޝަރީޢަތުގެ މިންގަނޑުން އަޅުގަނޑުމެން ކިރަން ޖެހޭނެ. ޝަރީޢަތުގެ މިންގަނޑުން ކޮބައިތޯ އަނިޔާވެރިކަމަކީ، ކޮބައިތޯ ނުރައްކާތެރި ކަމަކީ. އެހެންވީމަ އެއްކަލަ ގިޔާމަތްދުވަހު މީސްތަކުން ގެނެސް ފަތްތައް އެމީހުންގެ ކުރިމަތީގަ ހުޅުވާލެވުނީމަ އެމީހުން ކަންބޮޑުވެގެން، فترى المجرمين مشفقين مما فيه. އޭގަވާ އެއްޗިހި ތަފްސީލުކަމުން އެމީހުން ކަންބޮޑުވެ ހާސްވެގެން ތިބޭނެ. ويقولون ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها. އެމީހުން ބުނާނެ މި ކަން ކޮންކަހަލަ ފަތެއްހޭ، މީހަކު ނެތޭ ކުޑަ އެއްޗެއް ބޮޑު އެއްޗެއް ދޫކޮށްލާފަ އޭގަ ނުލިޔެ. ووجدوا ما عملوا حاضرا. ﷲ ވަޙީ ކުރައްވަނީ އެމީހުން އެކުރި ކަންތައްތައް ކުރިމަތިން ފެންނަން އެމީހުން ފެނިއްޖެ، އެމީހުންނަށް ފެންނާށޭ އެއޮތީ. وما يظلم ربك أحدا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނުގެ ވެރި ރައްބު އެއްވެސް މީހަކަށް އަނިޔާވެރިވެ ނުގަންނަވައި. އެހެން އާޔަތެއް، وما ربك بظلام للعبيد. އެކަލާނގެ އަޅުތަކުންނަށް އެކަލާނގެ އަނިޔާވެރިވޮޑި ނުގަންނަވައޭ. އަދި ހަމަ އެގޮތަށް، إن الله لا يظلم مثقال ذرة. ޛައްރެއްގެ މިންވަރު ﷲ އަނިޔާވެރިވޮޑި ނުގަންނަވައޭ. ولا يظلمون فتيلة ولا يظلمون نقيرا. އެމީހުން ކަދުރު އޮށެއްގެ ބަނޑު ބުރަކަށި މަތީގަ މި އިންނަ ދުލިފަށެއްގެ މިންވަރަށްވެސް، ކަދުރު އޮށެއްގެ ބުރަކަށި މަތީގަ މި އިންނަ ކުޑަކުޑަ ވިދާ އެއްވަރުގެ މިންވަރަށްވެސް އެމީހުންނަށް އަނިޔާވެރިވެ ވޮޑި ނުގަންނަވާނެ، އަނިޔާ ނުލިބޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން. އެއީ ހެޔޮކަމެއް ކޮށްގެން އެ ގެއްލިގެން ދާން ކަމަށް ވިޔަސް އެވެސް އަނިޔާއެއް. އެއީ މީހަކު ކޮށްފަ އޮތްކަމެއް ގެއްލިގެން ދިޔުން. މީހަކު ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ތަނެއްގަ މި ކުރަނީ އޮފީހެއްގަ. އެކަމަކު އޭގެ އަގު ވަޒަން ނުކުރެވޭ. އެޔަށް ޕްރޮމޯޝަނެއް ނުވެ ލިބޭ. ނުވަތަ އެކަން ކުރަންވީ އޭނަ އަދާކުރަން ޖެހޭ، އޭނަ ގަދަރު ދޭން ޖެހޭ ގަދަރެއް ނުވެ ލިބޭ. އޭގެ ސަބަބު. އެހެންވެއްޖެ އެވެސް އަނިޔާގެ ތެރޭގަ ހިމެނޭ. ހަމަ އެގޮތަށް އެމީހަކު، އެމީހަކަށް ހައްގު ކުޑަކުރުން ވެސް، ހައްގު ވާ މިންވަރު ނޫން އެއްވަރު މަދުން ދިނުން ވެސް. ހަމަ އެގޮތަށް އަނިޔާގެ ތެރޭގަ އެބަ ހިމެނޭ މީސްތަކުން ލައްވާ މަސައްކަތް ކުރުވާފަ ފައިސާ ނުދިނުން. އެވެސް ވަރަށް ބޮޑު އަނިޔާއެއް. ވަރަށް ބޮޑެތި އަނިޔާތައް އަޅުގަނޑު ދަންނަވާލާނީ ވަރަށް ގިނަ ޝަކުވާތައް ދިވެހިރާއްޖޭގަ އެބަހުރި. މީސްތަކުން ލައްވާ މަސައްކަތް ކުރުވާފަ މުވައްޒަފުންނަށް މުސާރަ ނުދީ ބައިވަރު ކަންތައްތައް އެބަހުރި. ދިވެހިން އެކަންޏެއް؟ ދިވެހިން އެކަންޏެއް ނޫން، ހުރިހާ ހިސާބެއްގަ މިކަންކަން އެބަހުރި. ދެން އަނެއްކާ ފަހުން އައިސް އެ ފައިސާއަކީ އެއީ ދެން ދޭން ޖެހޭ އެއްޗެއްކަން ހަނދާނެތި 1 އަހަރު، 2 އަހަރު، 3 އަހަރު، 10 އަހަރު ވެގެންދާއިރު އެމީހުންނަށް އެއީ އެއްވެސް އެއްޗެއް ނޫން އެއީކީ. އެ ވެދާނެ 100 ރުފިޔާއެއް ވެސް. އެ ވެދާނެ އެއްވުރެ ތަންކޮޅެއް ބޮޑު އަދަދަކަށް ވެސް. އެކަމަކު އެ ދޭން ޖެހޭ މީހާގެ ހައިސިއްޔަތުން އެ ވަރަށް ކުޑަ އެއްޗެއް. އެކަމަކު ލިބޭ މީހާގެ ހައިސިއްޔަތުން އެ ވަރަށް ބޮޑު އެއްޗެއް. އެފަދަ އެއްޗެހި ވެސް އެމީހުން އެއީ ވަރަށް ސިމްޕަލް ނުވަތަ އެ ވަރަށް ދޯދިޔާ ކުޑަކުޑަ ކަމެއްގެ ގޮތުގަ ހަދައިގެން ދޫކޮށް މިލަނީ. ﷲ ވަޙީ ކުރައްވަނީ އެއްވެސް އެއްޗެއް، إنها إن تك مثقال حبة خردل في السماوات أو في الأرض يأت بها الله. އެ ރެވި އޮއްޓަރެއްގެ މިންވަރު އެ ކަމެއް ވެސް އުޑެއްގަ ވެސް ބިމެއްގަ ވެސް ވެއްޖެ ކަމަށް ވަނީނަމަ، އެކަމެއް ﷲ ގެންނަވާ ހުއްޓޭ. އެހެންވީމަ، އެކަމަށް ﷲ ވަޙީ ކުރަނީ، وكفى بنا حاسبين. ހިސާބު ބެއްލުމުގަ މި މިންވަރު ފުދިގެން ވޭ މީހުންނަށް. އެހާ ޑިޖިޓަލް ކައްޓާތަކަށް ނާރާ މިންވަރު، އެ ޒައްރު މިންވަރަކީ އެއީ ޑިޖިޓަލް ކައްޓާއަކުން ކިރޭނެ އެއްޗެއް ނޫން. އެއީ ލުއިކަމުން ގޮސް ވަޔަށް ކުނޑިއަށް ބުރާ އެއްޗެއް. އެވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިސާބު ކުރައްވާ ގެންނަވާނެ ވާހަކަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ﷲ ގެ ޙަޟްރަތުގަ އަނިޔާވެރިކަން އެއްވެސް މިންވަރަކަށް ނުހިނގާނެ. އަދި ﷲ ގެ ޙުކުމްފުޅުތަކުގަ ވެސް، ﷲ ލައްވާފަ ޙުކުމްފުޅުތައް އޭގަ އެއްވެސް އަނިޔާއެއް ނުހިމެނޭނެ. ބައެއް މީހުން އިނގޭތޯ އަޅުގަނޑު ހަމަ ކަންބޮޑުވާ މައްސަލައެއް މީ، ދިވެހި ރާއްޖޭގެ މުޖުތަމަޢުތަކު ތެރޭގަ ވެސް އެބަ އާދޭ، ﷲ ބާވާލައްވާފަވާ ބައެއް ޙުކުމްތަކަކީ އެ އަނިޔާ ގޮތުގަ ސިފަކުރާ މީހުން. އެއީ އަނިޔާ ނޫން. އެ ހަގީގަތުގަ އެ މީހުންނަކީ އެންމެ ބޮޑެތި އަނިޔާވެރިންނަކީ. އެއީ އޯގާވަންތަ، ރަޙްމާނުވަންތަ، ރަޙީމްވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށްޓަކާ ބާވާލެއްވި އޯގާވެރި ޝަރީޢަތުގެ ތެރެއިން ބައެއް ކަންކަމަކީ އެއީ އަނިޔާވެރި، ލާއިންސާނީ، ނުބައި ޖަރީމާ ނުވަތަ ބޮޑެތި މި ބޮޑެތި މި ބިރުވެރި ކަންކަމުގަ ދައްކާ މީސްތަކުންގެ މުޖުތަމަޢު ހަދާ މީހުންނަކީ ހަގީގަތުގެ އެންމެ ބޮޑެތި އަނިޔާވެރިން. އެފަދަ މީހުންނާ މެދު އަޅުގަނޑުމެން މުސްލިމުން ޖެހެން ސަމާލުވަން. އެފަދަ މީހުން އިސްލާމީ މުޖުތަމަޢުތަކުގަ ގެންގުޅެގެން ނުވާނެ. އެމީހުން ޖެހޭނީ އެމީހުންނަށް ނަސޭހަތްތެރިވެ، އެމީހުންނަށް ވަކި އެކަހެރި ތަނެއް ބަހައްޓާފަ އެމީހުންނަށް އެކަންކަމުން އެމީހުން އެއްކިބާވުމަށްޓަކާ، އެމީހުން އެއްކިބާ ނުވާ ހިނދެއްގަ އެމީހުންނަށް އެކަމުގެ އުގޫބާތް ދޭން ޖެހޭނެ، މުޖުތަމަޢު ހަލާކުވެދާނެތީ. ޝޭޚް ތި ފާހަގަކުރެއްވި ފަދަ މީ ހަމައެކަނި އެމީހުން އެގޮތަށް ބުނުމެއް ނޫން. އެއީކީ ޒަމާނާ ނުގުޅޭ ކަންކަން ކަމަށް އެބަ ދައްކާ. ޒަމާނާ ނުގުޅޭ ކަންކަމު ކަމުގަ އެބަ ދައްކާ. އެހެން ގޮސް އެމީހުންގެ މުޅި ވާހަކަޔާ، އެމީހުންގެ ޝިޢާރާ، އެމީހުން އެއްޗި އޮޅުވާލައިގެން ގޮސް މިހާ ބައްލަވާ އަޅުގަނޑުމެންނަށް މި އަޑުއިވެނީ މި ޝަރީޢަތާ މި ނިޒާމް، ޝަރީޢަތުގެ ނިޒާމް އިޞްލާޙު ކުރާ ވާހަކަ. މީ އެންމެ ކުރިންސުރެ އަޅުގަނޑުމެން ސިޔާސީ މައިދާން، އަޅުގަނޑުމެންނަށް އަޑުއިވޭންސުރެ ފަށައިގެން ސިޔާސީ މައިދާނުގަ މީހުން ދައްކަމުން އަންނަ ވާހަކަތަކެއް. ދެން އެ ދެއްކި އެފަދަ އެ ބައި މީހުންގެ ޢަމަލުތަކަށް އަޅުގަނޑުމެން ބަލާލީމަ، އެހެން އެ ދައްކާ މީހުންގެ ޢަމަލުތަކަށް ބަލާލީމަ އަޅުގަނޑުމެންނަށް ފެނިފަ މި ވަނީ، އެމީހުންގެ މަސައްކަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ ޝަރީޢަތުގެ ބައެއް ޙުކުމްތައް އުނިކުރުން، އެއާ އިދިކޮޅު ހެދުން، އެއަށް ނަފްރަތު ކުރުވުން މީސްތަކުންގެ ތެރޭގަ. އެކަންކަމަކީ އެއީ މި ޒަމާނާ ގުޅުން ހުރި އެއްޗެއް ނޫންކަމަށް ކަނޑައެޅުމާ، އަދި އެއީ ލާއިންސާނީ ކަންތައްތަކެއް ކަމުގައި އެމީހުން ސިފަކުރުން. އެމީހުންގެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެމީހުން މި ބުނަނީ ތިމަންނަމެން އެ ޝަރީޢަތް އިޞްލާޙު ކުރާނަމޭ، ޢަދުލު އިންސާފު ޤާއިމް ކުރާނަމޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެމީހުންގެ ގެންގުޅޭ ޢަދުލު އިންސާފުގެ ވާހަކަ އަޅުގަނޑުމެންގެ ދުލުން ބުނަން ފަށައިފިއްޔާ މި ދޭތި އޮޅޭނެ. މި ދޭތި އޮޅި މީހުންނަށް ޢަދުލާ އިންސާފަކީ ކޮބައިކަން މުޅިން އޮޅި ހިނގާދާނެ. އެހެން ޢަދުލު އެމީހުން ކިޔާނީ ﷲ ލައްވާފަ އަނިޔާގެ މައްޗަށް. އަނިޔާ އެމީހުން ކިޔާނީ ﷲ ލެއްވި ޢަދުލުގެ މައްޗަށް. އެހެން ކިހާ ބޮޑު މުޞީބާތެއްތޯ މީ؟ މިކަމުން އަޅުގަނޑުމެން އެބަޖެހޭ ހުޝިޔާރުވާން. ހުޝިޔާރުވެ ސަމާލުވެ ތިބެން އެބަޖެހޭ. މިފަދަ މީހުން މި މުޖުތަމަޢު ތެރެއަށް މި ފަތުރާ ވިހަ، މި ދޫކުރާ ވިހަތައް އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ދެނެގަންނަން. އަދި އަޅުގަނޑުމެން ހަމަ މިހިސާބުން އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢު ހަމަ ގުޅުން ހުރި ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ހަމަ އެނގި ހިނގައްޖެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ މިހިސާބުން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މި ބްރޭކަކަށް ހަމަ ޖެހިލާނަން. ބްރޭކަށް ދިޔުމުގެ ކުރީގަ އަދިވެސް ހަމަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުން ތަކުރާރުކޮށް ހަނދުމަކޮށްދޭން ބޭނުން. ތިބޭފުޅުންގެ ސުވާލެއް އޮންނަމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ހަމަ ފޮނުއްވައިގެން ސާފުކުރުމުގެ ފުރުސަތު ހުޅުވިފަ ވަނީ. ތިބޭފުޅުން ސުވާލު ފޮނުވުމަށް ކަންތައް ކުރަންވީ ގޮތަކީ އެސްކޭ ޖެއްސުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކުރައްވާނީ. އެއަށްފަހުގަ ތިބޭފުޅުންގެ ސުވާލު ލިޔުމަށްފަހުގަ 14501އަށް ފޮނުއްވާނީ. ގުޅުއްވަން ބޭނުންވާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ ނަންބަރު 14501އަށް ގުޅުއްވަމުން ދާންވީ. އަޅުގަނޑުމެން ހަމަ އެ ހުރިހާ ސުވާލުތަކެއް އަދި ހަމަ އެހެންމެ ކޯލެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ ހަމަ އަޅުގަނޑުމެން އެޓެންޑް ވަމުން ދާނަން. އެހެންނަމަވެސް މިހިސާބުން ހަމަ ކުޑަކުޑަ ވަގުތަކަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މެދުކަނޑާލުމަށްފަހު ތިބޭފުޅުންނާ އަލުން އަޅުގަނޑުމެން އިރުކޮޅެއް ތެރޭ ހަމަ ބައްދަލުކޮށްލާނަން އިންޝާﷲ. އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންނަށް ހަމަ ބައެއް ސުވާލުތައް މި ހިސާބުން ލިބިފައި ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް އިތުރު ސުވާލުތަކަށް ނުގޮސް ހަމަ ތިބޭފުޅުންގެ ސުވާލުތަކަށް މި ހިސާބުން ޖެހިލާނަން. ޝޭޚް، ބޭފުޅަކު ސުވާލުކޮށްފަ މި އިންނަނީ، މައިންބަފައިންނަށް ފަހު އެއްބަނޑު އެއްބަފާ ބޭބެ އަދި ދައްތައިންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަމާ އިސްލާމް ދީނުގައި ދީފައިވާ ދަރަޖައަކީ ކޮބައިތޯ؟ އަދި މައިންބަފައިންނަށްފަހު އެމީހުންނަކީ وأولو الأرحام بعضكم أولى ببعض في كتاب الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުގަ، ﷲގެ ޝަރީޢަތުގަ އެއްބަނޑު އެއްބަފާ މީހުންނާ ގާތްތިމާގެ މީހުންނަކީ އެންމެ އައުލާކަން ބޮޑު މީހުން އެމީހުންނަށް މައިންބަފައިންނަށްފަހު. އެހެންވީމަ، އެމީހުން މައިންބަފައިންނަށް އިޙްތިރާމުކޮށް، މައިންބަފައިންނަށް އަޅާލުމާ، އެއަށްފަހު ހަމަ ދެން އެމީހުންގެ އަޚުންނަށް އަދި މުސްލިމް ބައެއްކަމަށް ވަނީ ނަމަ އިތުރު ހައްގު އޭގަ ވަދެގެން އެބަދޭ. އެހެންވީމަ އެފަދަ މީހުންނަށް އިތުރަށް އިޙްތިރާމް ކުރުމާ، އަޅާލުމާ، އެމީހުންގެ ގާތްތިމާކަމަށް ގުޅުން ބަދަހިކުރުން އެ ކިހާ މުހިއްމުވީމަ ނޫންތޯ؟ އެމީހުން ގުޅުން ކަނޑާލީމަ ގުޅުން ދެމެހެއްޓުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަދަޙަ ބާވާލައްވާފަ އަދި އެއީކަން ހަގީގަތުގަ ގުޅުން ދެމެހެއްޓުމަކީ އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ކުރީގެ ޝަރީޢަތްތަކުގަ އަމުރު ކުރައްވާފަ އެވަނީ. އަދި އެކަމަށްޓަކާ ރިޒްގު ތަނަވަސްވުމާ، އެކަމަށްޓަކާ ތިމާގެ އުމުރު ދިގުވެގެން ދިޔުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މި ވަނީ. އެހެންވީމަ، ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް އެ ކަމަކީ އަޅުގަނޑުމެން ތެރޭގަ، އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ގޭ ތެރޭގަ ފެމިލީއާ އެއްކޮށް މި ބައެއް ކުޅިވަރުތައް މިސާލަކަށް ގޭ ތެރޭގަ ތިބެވޭ ކަހަލަ. ދެން މިހާރު މި ޒަމާނުގަ ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ހަގީގަތުގަ ގޭ ތެރޭގަ ތިއްބަސް އަޅުގަނޑުމެންނަށް މި ތިބެވެނީ ގިނަ ފަހަރު ވަރަށް ބޮޑަށް އެކަހެރިވެފަ. އެއީ ކޮންމެސް މި ޑިވައިސްއެއް ނޫނިއްޔާ، ކޮންމެސް ކަހަލަ ޑިޖިޓަލް އެއްޗެއްގެ ތެރެއަށް ވަދެ ކޮންމެ މީހަކުވެސް މި ތިބެނީ. ދެން އޭގެ ތެރޭގަ ތިބެގެން އެއްބަޔަކު އަނެއްބަޔަކަށް ގުރޫޕަކުން ވާހަކަ ދައްކާނަމަ އެ އެހެން ސިފައެއްގެ އެހެން ސޫރައެއް. އެހެން ނަމަވެސް އެ މުޅިން ތަފާތު އެހެން ދުނިޔެއެއްގަ އުޅޭ އުޅުން އަޅުގަނޑު ދަންނަވާނީ އޭތި އެބަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް އެއާ މެދު ސަމާލުވެ އަޅުގަނޑުމެންގެ އާއިލާއަށް ދޭން ޖެހޭ ބައެއް ވަގުތު ހުސްކުރެވޭތޯ ބަލަން. ނުވަތަ އެކަހަލަ ފަންކްޝަންތައް އުފެއްދޭތޯ، އެކަހަލަ މި ހަފްލާތައް ކެއުން ނޫނީ ގެދަރިން އަދި ކުޅިވަރު ކަމެއް ވިޔަސް، އެއްކޮށް މިހެން ކުޅެލާ ތިބެ، ކެރަމް ބޯޑު ކަހަލަ ކުޅުމެއް ވިޔަސް، އަދި އެނޫން ކޮންމެ ކުޅުމެއް ވިޔަސް ގޭތެރޭގަ ކުޅެލާ މަޖާކޮށްލާ ހަދާލުމަކީ އެއީ ހަގީގަތުގަ ހަމަ އެދެވިގެންވާ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި އަޅުގަނޑުމެންނަށް މި ހިސާބު ހަމަ ބޭފުޅަކަށް ގުޅިފަ މިވަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ސުވާލު ވިދާޅުވެދެއްވާ. މި އަޅުގަނޑު ސުވާލަކީ، އަނެއް ބައެއް ހާލަތްތަކުގައި އެބަ ފާހަގަކުރުން ވަރަށް ކީކޭތޯ؟ އަޅުގަނޑު ސާފުން ފުރަތަމަ ތަންކޮޅެއް ސާފުން. އެހެން އެ ހާލަތުގަ ކިހިނެއްތޯ ހަދާނީ؟ އެއީ ފާހަގަކުރަން ޖެހިފައި ނަމަ މީހާ ނަމާދެއް ނުކުރެވޭނެ ކަމަށް. އަދި ސުވާލު އަދި އެއްފަހަރު. އަދި ފަތިސް ވަގުތުގަ ވަރަށް ފާހަނަ ކުރަން އުނދަގޫވެފަ އެކަމު ފާހަނަ ދާން ބޭނުންވެފަ ހުންނަނީ ވަރަށް ބޮޑަށް. އެކަމު އެ ދެން އެކަމުގެ އުނދަގުލުގަ ހަމަ އިރުއަރަން ދެންވެސް ބައެއް ފަހަރު އެބަ އުޅެން ޖެހޭ. އެހެންވީމަ އެ ހާލަތުގަ ކިހިނެއްތޯ ހަދާނީ؟ އިރުއަރާ ދެންވެސް ހަމަ އެކަމުގަ އެބަ އުޅެން ޖެހޭ ނަމާދު ނުކުރެވި. އަދި އަޅުގަނޑު ހަމަ ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނެ އިނގޭތޯ. ޝޭޚް ކުރިއަށް. އާދެ، މިހާރު ސުވާލަކީ އެއީ ފަތިސް ވަގުތުގަ ފާހާނާ ކުރަން ފާހާނަޔަށް ދަވާގަނެފަ ހުރެމެ ދެން ފާހާނާ ގަޑީ މި ދާން ބަލާލާ އިރުގަ ވަގުތު ކައިރިވަމުން ގޮސް ވަގުތު ޖެހިވެސް ދާނެ. އިރު އަރާ ގަޑިއަށް ދެވިދާނެ. އެހެންވީމަ ކިހިނެއްތޯ ހަދާނީ މީ؟ ވަރަށް މުހިއްމު ސުވާލެއް ހަގީގަތުގަ މި ސުވާލު. މި ސުވާލުގެ ޖަވާބުގަ ދަންނަވަން ޖެހެނީ، އެންމެ ފުރަތަމަ އަސާސަން، އެންމެ ފުރަތަމަ ނުކުތާއަކީ ފާހާނައަށް ދަވާގަނެފަ ހުންނަ ގަޑީގަ ނަމާދުން މީހާ އެއްކިބާވުން. އޭގެ މާނައަކީ ނަމާދުން މަޝްޣޫލު، ނަމާދުގެ ތެރޭގަ މީހާ އެހެން ޚިޔާލަކަށް ގޮސް ނަމާދަށް ރަނގަޅަށް ކޮންސެންޓްރޭޓް ނުކުރެވޭ، ނަމާދުގެ މަސްލަހަތަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަވެރިކަމުން އިންސާނާގެ ޙާލަތްތަކަށް ރިޢާޔަތްކުރައްވާފަވާ މިންވަރު ޝަރީޢަތުގަ މިއޮތީ. އެހެންވީމަ ޙަދީޘްފުޅުގަ ބަޔާންކުރައްވަނީ، لا صلاة بحضرة الطعام. ކާއެއްޗިހި ޙާޟިރުވެފަ ހުންނަ ގަޑީގަ ނަމާދެއް ނެތޭ. ولا وهو يدافعه الأخبثان، އަދި ބޮޑުކަމު ދިޔުމާ ކުޑަކަމު ދިޔުން އައިސްފަވާ ގަޑީގަވެސް ނަމާދެއް ނެތޭ. އޭގެ މާނަޔަކީ ނަމާދު ގަޑީގަ މީހާޔަށް މިހާރު ވަރަށް ބޮޑަށް ބަނޑުހައިވެފަ ހުއްޓަ މީހާއަށް އާދެވުނީ ގެޔަށް، އާދެވުނުއިރު ކާއެއްޗިހި މީނީ ތައްޔާރުވެފަ. އެހެންވީމަ ކާން ގަޑިއެއް ޖެހިފަ ހުއްޓަ ކުއްލިއަކަށް މި ޖެހެނީ ބަންގި ގޮވަނީ ނުވަތަ މި ޖަމާޢަތް ފެށެނީ. އެހެންވީމަ ކިހިނެއްތޯ ހަދާނީ؟ އެފަދަ ޙާލަތެއްގަ އަވަހަށް ކެއުން ފުރަތަމަ އިސްކުރުން މި އޮންނަނީ. ދެން ހަމަ އެގޮތަށް ފާހާނާއަށް ދާން ޖެހިފަ ހުންނަ ގަޑީގަ ވެސް ފުރަތަމަ ފާހާނާ ކުރުން. ދެން މީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް ބަލާލަން. މީގަ އިންސާނާގެ ދެ ޙާލަތަކަށް މިކަން ހިނގާދާނެ. ނުވަތަ ތިން ޙާލަތަކަށް. އެއް ޙާލަތަކީ އާންމުކޮށް މިސާލަކަށް މިހެން އުޅޭ މީހަކަށް މިކަހަލަ ކަމެއް ދިމާވުން. އެއީ ވަރަށް، މިބުނީ، މި ދެންމެ މި ދެންނެވި ޙަދީޘްގެ މައްޗަށް އެ ދާނީ. ދެވަނަ ކަމަކީ، އާންމުކޮށް މިހެން ހަމަ ސީދާ ނަމާދު ގަޑިއަށް އެއްކަލަ ކުޑަކަމު ދަވާގަތުން ނުވަތަ ބޮޑުކަމު ދަވާގަތުން ދާން ޖެހުން. އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ މީހާ ވަރަށް ބޮޑަށް އެކަމާ އެބަޖެހޭ ވިސްނަން ފަށަން. އެ ފުރަތަމަ ދެން އެ ހުއްދައިގެ ދަށުން އޭނަ ރަނގަޅު ދާންޖެހޭ. އެކަމަކު އަޅުގަނޑު ދަންނަވާނެ ވަގުތު މިހާރު ފަތިސް ނަމާދުގެ ވަގުތު ގެއްލޭ ހިސާބު، އެއީ އިރު އަރާ ހިސާބު. އެ ހިސާބަށް ގޮސްގެން ނުވާނެ. ފާހާނާއަށް ދާން ޖެހިފަ ހުއްޓަސް ނަމާދު ފުރަތަމަ ކުރަން ޖެހޭ. އެހެންވީމަ ފާހާނާއަށް ދާން ޖެހިފަ، މި އާއްމު ހާލަތުގަ އެކަން އެހެން ދިމާ ވިޔަސް، އޭނަ ފުރަތަމަ ކުރަން ޖެހޭނީ ފަތިސް ނަމާދު. އެއީ ނަމާދު ވަގުތުން ގެއްލުވާލުން އެ ހުއްދައެއް ނޫން އެއްވެސް ހާލަތެއްގަ. އެހެންވީމަ އޭނަ ހަމަހޭގަ ހުއްޓާ ފަތިސް ނަމާދު ގެއްލިގެން ނުވާނެ. ދެން ނިދިޔާސް މީހާ ނިދިގެން ވެއްޓުން އެއީ އެހެން މައުޟޫއެއް. ދެން އާއްމުކޮށް މިކަން ވާން ވެއްޖެއްޔާ، ވަރަށް ގިނަ ފަހަރު އެއީ ޝައިޠާނީ ކަމަކަށް ވެގެންދޭ. އޭގެ މާނައަކީ މީހާ ނަމާދުން އެއްކިބާ ކުރުމަށްޓަކާ ކޮންމެސް ކަމެއް، ޤުރުއާން ކިޔަވަން އުޅޭ އިރަށް މީހާ ފާހާނަޔަށް ދަވައިގަނެ ނިދިޔާސް ނޫނިއްޔާ، މި ގަޔަކަހާ ކެއްސުން އައިސް އެހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް ދިމާވަން މި ހުންނަނީ މި ޝައިޠާނާ މީހާޔާ ކުޅޭ ކުޅިވަރުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެކަންކަމުން އަވަހަށް އެއްކިބާވުމަށްޓަކާ ﷲ އަށް ދުޢާ ދެންނެވުމާ، ރުޤްޔާ އަމިއްލައަށް ކުރުމާ، އަދި ހިތްވަރު ކުރުން މިކަމަށްޓަކާ. މިކަމަށްޓަކާ މީހާ ނަފްސާ ޖިހާދު ކުރުން. ބައެއް ހާލަތްތަކުގަ ޖެހިދާނެ އެކަމުގަ އޭނާ ހަމަ އަހަރުތަކެއްވެސް ވޭތިކުރަން އެ ހަނގުރާމައިގަ. އެހެންވީމަ، މީ ހިތްވަރު ކުރަން ޖެހޭ ކަމެއް. މުޞީބާތްތައް އެކެއް ގޮތުގަ ބެލެވޭނެ، އިމްތިޙާނެއް ގޮތުގަ ބެލެވޭނެ. އެހެންނަމަވެސް އެކަމާ ކަންބޮޑުވާނެ ކަމެއް ނެތް. އެއީ އެކި މީހުންނަށް ﷲ ޖައްސަވާ އެކި އިމްތިޙާން، އެކަލާނގެ އަޅުތަކުން އެކަލާނގެ ލޯބިވަނީ ކިހާ މިންވަރަކަށްތޯ، އެކަލާނގެ އެ ތަޖުރިބާ ގޮތުން އިންސާނާގެ ތަޖުރިބާ ނެރުމުގެ ގޮތުން އެކަކު އަނެކަކު ކުރިއަށް ލުމަށްޓަކާ، ސުވަރުގޭގެ އެކަކު އަނެކަކުގެ ދަރަޖަ މަތިވެރި ކުރުމަށްޓަކާ. އެހެންވީމަ، ހަމަ ހުރެފަ ވަކި މީހަކު މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ވަކި މީހަކު މިހެން ކުރިއަށް ޖައްސައިފިއްޔާ، ބުނުމުގެ ފުރުސަތު އޮންނާނެ ކީއްވެ ތިމަންނަ ނުދެވުނީ؟ ވަކި މީހަކަށް ﷲ ތި ހައްގު ދެއްވުމުގެ ކޮބާހޭ އޭނަގެ އޮތް އުޒުރަކީ ނުވަތަ ކޮބާހޭ އޭނަގެ އޮތް އިތުރު ކަމަކީ، އިތުރު ސިފަޔަކީ؟ ތިމަންނަވެސް ހަމަ ހައްގު މީހެކޭ. އެހެންވީމަ، އެ މީހެއްގެ ހައްގު ދަރަޖަ އެ މީހަކަށް ދިނުން އެއީ އަދުލުވެރިކަމަކީ. ﷲ އަދުލުވެރިކަން ގިޔާމަތް ދުވަހުގަޔާ އަދި ދުނިޔޭގަވެސް ގާއިމު ކުރައްވާއިރުގަ، އަނިޔާވެރިކަމުގެ ޒައްރެއްގެ މިންވަރު އެކަލާނގެ ނެތް. ނުކުރައްވާނެ އިންސާނަކަށް. އެހެންވީމަ ހަގީގަތުގަ އެ މީހެއްގެ މަގާމް އެ މީހަކު ގިޔާމަތް ދުވަހުގަ އެ ކަނޑަ މި ބަހައްޓަނީ ދުނިޔޭގަ އޭނަ އެ ކުރާ އަމަލުތަކެއްގެ މައްޗަށް. އާދެ، ޝޭޚް، އަޅުގަނޑުމެން ހަމަ އަދި އިތުރު ސުވާލެއްގަ މި ބޭފުޅަކު އައްސަވަނީ، ސިޔާސީ ކަންކަމުގަ ޖަލަށްލުމަކީ އަނިޔާވެރިކަންތޯ؟ ސިޔާސީ ކަންކަމުގަ ޖަލަށްލުން ދެ ބަޔަކަށް ހިމެނެނީ. އެއްބައި އެއްޗެއްސަކީ ސިޔާސީ ގޮތުން މީހަކު، މިހާރު ސިޔާސީ ގޮތުން ސިޔާސަތާ ބެހެނީ ނުވަތަ ގައުމެއްގަ މި އާއްމުކަން އެ އޮންނަ ވެރިކަމާ ދެކޮޅު ވާހަކަ ދެއްކުން ނުވަތަ ނިޒާމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުން، އެއްފަހަރެއްގަ އެއްކޮޅަށްވެސް ވާހަކަ ދެއްކުން ނުވަތަ ދެކޮޅަށްވެސް ވާހަކަ ދެއްކުން، އެ ސިޔާސަތާ ބެހުމުގެ ތެރޭގަ ހިމެނޭ، ސިޔާސަތުގެ ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ހިމެނޭ. ދެން ނަމަވެސް ބައެއް ވެރިކަންތައްތަކުގެ ސިޔާސަތު ބިނާވެފަވާ ގޮތުގެ މައްޗަށް ބަލާއިރުގަ، ސީދާ ކަނޑައެޅިގެން މިސާލަކަށް މީސްތަކުން އެ ވެރިކަމާ ދެކޮޅަށް ނަފްރަތު ކުރުވާ ކަމަށް ވަނީ ނަމަ، އެފަދަ މީހެއް ކަމަށް ވަނީ ނަމަ، އެފަދަ މީހަކު ޖަލަށްލުން އެކަށީގެންވޭ. ދެން އެހެންވިއްޔާ އެއީ އަނިޔާވެރިކަމެއްތޯ ނޫންތޯ؟ އެއީ ސުވާލަކީ. ދެއްތޯ؟ އެހެން މީގެ ތެރޭގަ އޮންނާނެ އަނިޔާޔާ އަނިޔާ ނޫން ކަންތައްތަކަށް. އިނގޭތޯ؟ މިސާލަކަށް މީހަކު މުޖްތަމައެއްގެ އަމަން އަމާންކަން ނަގާލުމަށްޓަކާ، މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ހިނގާ ބަލާލަމާ، މިސާލަކަށް ބައެއް މީހުން ސަރުކާރާ ދެކޮޅަށް ނިކުމެ މުޒާހަރާތައް ކޮށް، ވެރިކަން ވައްޓާލުމަށްޓަކާ މިސާލަކަށް ގައުމު ތެރޭގަ ހަލަބޮލިކަން ގެނެސް، މީސްތަކުން މުދަލަށް ގެއްލުންދީ، ނާމާންކަން މުޅި މުޖްތަމައު ތެރެއަށް ގެންނަ ކަމަށް ވަނީ ނަމަ، ވެރިމީހާއަށް މަޖުބޫރުވޭ އޭނަގެ މައްޗަށް ފިޔަވަޅު އަޅަން. އެފަދަ ފިޔަވަޅެއް އެޅުމަކީ އެއީ ހަގީގަތުގަ އަނިޔާއެއް ނޫން. އޭނަޔަށް އެއީ އަނިޔާއެއްކަމަށް އިހުސާސް އެ ކުރެވެނީ އޭނަ ޖަރީމާ ހިންގާފަ އެކަމުން ރެކެންވެގެން. އެ ފިނޑިކަމުގެ ސަބަބުން އެކަން އެ ކުރަނީ ހަގީގަތުގަ. އެކަމަކު މުޖްތަމައު ސަލާމަތްކުރަން ވެރިމީހާއަށް އެބަޖެހޭ. މުޖްތަމައުގެ އަމާންކަން ގާއިމްކުރަން އެބަޖެހޭ. އެހެނެއް ނޫން، އޭނަޔާ ދެކޮޅަށް، ވެރިމީހާ ދެކޮޅަށް ވާހަކަ ދައްކާ ހަމަ ކޮންމެ މީހަކު ނަގާ ޖަލަށްލުން. އެ އަނިޔާވެރިކަމުގެ ތެރޭގަ ހިމެނޭ. އެހެންވީމަ މި ތަފާތު ހާލަތްތަކަށް މީތި ބިނާވާނެ. އާދެ، އިތުރު ސުވާލެއްގަ މި ވިދާޅުވަނީ، ވަރަށް ގިނަ ދީނީ ޕްރޮގްރާމްތަކުން އިވޭ އިސްލާމް ދީން އައުމުގެ ކުރިން މިހެން ބުނާ އަޑު، މި ރަނގަޅު ގޮތެއްތޯ މިގޮތަށް ބުނުން؟ ތިގޮތަށް އެ ބުނާ ބުނުން އެ ނިސްބީ އެއްޗެކޭ އަޅުގަނޑު ދަންނަވަނީ. ހަގީގަތުގަ އިސްލާމް ދީން އޮތީ ބާވާލައްވާފަ އެންމެ ކުރިއްސުރެ. إن الدين عند الله الإسلام. ﷲގެ ޙަޟްރަތުގެ ދީނަކީ އިސްލާމޭ. އަދި އެންމެ ފުރަތަމައިނުން ވެސް އެ އިސްލާމް ދީން އޮތީ. އެކަމަކު ޝަރީޢަތް ތަފާތުވެގެން އައިސް އިސްލާމީ ޝަރީޢަތް އެންމެ ފަހުން މި ބާވާލެއްވީ. ދެން އެކަމަކު އެހެން ބައެއް ބޭފުޅުން ވިދާޅުވާ ނުވަތަ ތަޢުބީރު ޢިބާރާތް ކުރުން ކުރާ ކުރުން އެ ކިޔަނީ ޖާހިލިއްޔަތުގެ މައްޗަށް ބިނާވެފަ އޮއްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެން އިސްލާމް ދީނަށް ގޮވާލެއްވި ގޮވާލެއްވުން. އޭރުގަ ނެތޭ ދުނިޔޭގަ އިސްލާމް ދީނުގެ ކަންފުޅެއް. އޭރުގަ ވަރަށް މަދު ބަޔަކު ތިބީ އަމިއްލައަށް ރާ ޙަރާމް ކޮށްގެން، ބުދަށް އަޅުކަން ޙަރާމް ކޮށްގެން ތިބި ފިޠުރަތުގެ މައްޗަށް ތިބި ބައެއް މީހުން ތިބި. ވަރަޤަތު ބުނު ނައުފަލްއާ އަދި ޒައިދު ބުނު ޢަމްރު ބުނު ނުފައިލްއާ މިކަހަލަ ބައެއް ބޭބޭފުޅުން ތިއްބެވި. އެހެން ތިއްބެވި ކަމުގަ ވިޔަސް އާއްމު މުޅި މުޖުތަމަޢަކީ ޝިރުކުގެ މައްޗަށް ބޮޑެތިވެ، ޝިރުކުގެ މައްޗަށް ހިނގަމުންދާ މުޖުތަމަޢުތައް. އެހެންވީމަ، އެހެން ތިއްބާ އިސްލާމް ދީނާގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންނެވީމާ، ދެން ބައެއް ބޭފުޅުން ތަޢުބީރު އެ ކުރައްވަނީ އިސްލާމް ދީން އައުމުގެ ކުރިންނޭ. ހަގީގަތުގަ އިސްލާމް ދީން އެ މުޖުތަމަޢަށް އައުމުގެ ކުރީގެ ވާހަކަ އެ ބުނަނީ، ދުނިޔެއަށް އައުމުގެ ކުރީގެ ވާހަކައެއް ނޫން އެ ބުނަނީ. އެހެންވީމަ، ބައެއްފަހަރު މުޅިން ތަފްޞީލް ނުދެވޭ ކަމަށް ވަނީ ނަމަ، ޢިބާރާތްތައް ހުންނަ ގޮތުން އޮޅިދާނެ. އެހެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ ބޭފުޅުން ވެސް އެއަށް ބަލަން ޖެހޭނެ. އަދި ހަމަ އެއާއެކު ވިސްނަވަން ޖެހޭނެ އަޑު އައްސަވާ ބޭފުޅުން ވެސް ޝަރީޢަތުގަ އާއްމު ހުރިހާ ދަލީލުތަކެއް އެއް ދިމާލަކުން އެއް ވިއުގައެއްގެ ތެރެއަށް ލައިގެން ބެއްލެވީމާ އޭތި ރަނގަޅަށް މާނަ ކުރެވޭނީ. އެހެން ނޫނީ ހަމަ ކޮންމެ މީހެއްގެ އެއްޗެއްވެސް ދައްކާ ވާހަކަޔަކީ އެއީ ނުބައި އެއްޗެއް ގޮތުގަ މާނަ ކުރެވޭ ފުރުސަތު އޮންނާނެ. އިންސާނުންގެ ވާހަކަތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު ތަފާތު ގޮތްގޮތަށް މާނަ ކުރާ އިރުގަ އިންސާނުންގެ ބަސް އަދި އެއަށްވުރެ މާ ފަސޭހައިން ގެންދާނެ ކުރިއަށް. އާދެ، އިތުރު ސުވާލެއްގަ އެހެން ބޭފުޅަކު މި ސުވާލު ކުރައްވަނީ، ޖަމާޢަތު ނަމާދު ކުރާ ހިތް ނުވުމަކީ މައްސަލައެއްތޯ؟ މިބުނީ މިސްކިތުގެ ޖަމާޢަތަށް ގޮސް ގޭގަ ބަރާބަރަށް ކުރުން. ޖަމާޢަތަށް ގޮސް ނުގޮސް. ގޮސް އެހެން ޖަހާފައިން. ދެން އަޅުގަނޑު ހީވަނީ ނުގޮސް ކަންނޭނގެ ވިދާޅުވަނީ. ދޭހާދެސް އަޅުގަނޑު ޖަވާބު ދެވުނީ ރަނގަޅުވާނެ. ޖަމާޢަތުގެ ނަމާދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބާރު އަޅުއްވާފައިވާ ކަމެއް އެއީ. ދެން އެ ޖަމާޢަތުގެ ނަމާދަށް ގޮއްސަ ނުކުރާ ހިތްވުން. އެހެން ނޫންތޯ؟ އެއީ ޝައިޠާނީ ކަމަކަށް ވުން ވަރަށް ގާތް. އިނގޭތޯ؟ އެއީ ސަބަބަކީ ޖަމާޢަތުގެ ނަމާދަކީ އެއް ރޫޙެއްގަ ކުރެވޭ މުސްލިމުން އެއްތަނަކަށް އެއްވެގެން އެ އިޖްތިމާޢީ ކަމެއް ގޮތުގަ ދިރުވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ އިސްލާމީ ޝިޢާރެއް ބޮޑު. ދެން އޭގެ މައްޗަށް މީހާ ލޯބިވެގެން ދިޔުން. އަދި ޚާއްޞަކޮށް ހިނގާ ބަލާލަމާ ޖަމާޢަތުގެ ނަމާދު އެއީ ދާއިމީކޮށް އާއްމުކޮށް ނަމާދުތައް އޮންނަ ގޮތަކީ. ދެން ޖަމާޢަތް ކެޓި ކަމަށް ވިޔަސް ނުވަތަ ޖަމާޢަތް ފަސްދީ ދެވުނު ކަމަށް ވިޔަސް މިސްކިތަށް ގޮސް ނަމާދު ކުރީމަ އޭގެ ސަވާބު ލިބިގެން ދާނެ ކަމަށް، ޖަމާޢަތުގެ ސަވާބު އުނިވެގެން ދާ ހާލަތްތައް އެ އަންނަނީ. އެހެންވީމަ ޖަމާޢަތުގެ މައްޗަށް މީހާ ލޯބި ޖެހުމަކީ އެއީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚާއްޞަ އިތުރު ނިޢުމަތެއް ގޮތުގަ ބަލާނީ. އެކަމަށް މީހާ އެއްކިބާވަމުން ދިއުމަކީ ފަހަރެއްގަ އޭގެ ސަބަބުން ނަމާދަށް ފަރުވާކުޑަވުމަށް މީހާ ގެންދާ ޝައިޠާނީ ގެންދިޔުމަކަށްވެސް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެފަދަ ކަންކަން ބާ ބޮނޑީގަ ފިޔަވަޅު އަޅާ އެއަށް ފަރުވާކޮށް، އެކަމާމެދު މީހާ ވިސްނާ އެ ސަލާމަތްވުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ އެއީ ކުރިޔާލާ މީހާއަށް ރައްކާތެރިކަން ލިބިގެން ދާނެ ކަމެއް. އެހެންވެ އެކި އެކި ހާލަތްތައް އިންސާނުންގެ އަންނާނެ ކޮންމެ ޒަމާނެއްގަ ވެސް. ކޮންމެ އިންސާނަކަށް ވެސް އަންނާނެ އީމާންކަން ވެސް ގަދަވާ ވަގުތުތަކަކާ، ބަލިވާ ވަގުތުތަކާ، ބައެއްފަހަރު ޝައިޠާނާގެ އުނދަގޫތައް ވާ ވަގުތުތަކަކާ، ބައެއްފަހަރު އޭނަ ކުރާ ބައެއް ހެޔޮކަންތައްތަކުން އެއްކިބާ ކުރުމަށްޓަކާ ޝައިޠާނާ މަސައްކަތް ކުރަމުން ދާ ވަގުތުތަކެއް އަންނާނެ. އެހެން އެ ވަގުތުތަކުން މީހާ ދެނެގަނެ އެއާ ހަނގުރާމަ ކުރުމުގެ ތެރޭގަ މީހާ ދުނިޔޭގަ މި އުޅެމުން މި ގެންދަނީ އެ އިމްތިހާނަކީ. އެހެންވީމަ މި ޖަމާޢަތަށް އެހެން ނަމާދު ކުރާ ހިތް ނުވުމަކީ އެހެން އަނެއް މިސްކިތަށް ގޮސްވެސް ކުރާ ހިތް ނުވުމަކީ އެހެން އޭގެ ޖަވާބުތައް އަޅުގަނޑުމެން މި ދިނީ. އާދެ، އާދެ. އެހެންވީމަ އެއީ ޝައިޠާނީ ކަމަކަށޭ ވުން އެކަށީގެން ވަނީ. އާދެ. އަދި އިތުރު ބޭފުޅަކު ސުވާލު ކުރައްވާފަ މިވަނީ، ރިހި ނުވަތަ ރަންކުލައިގެ ސަމްސާ ތަށި ބޭނުން ކުރެވޭނެތޯ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް އަކުން ފެނިފަވަނީ ޙަރާމް ކުރައްވާފައިވާތަން. އެ އެއްޗި ބޭނުން ނުކުރެވޭނެ ކަމުގަ އަޅުގަނޑު އެނގިފަވަނީ. އަދި ޚާއްޞަކޮށް ރަނާ ރިހީގެ އެއްޗީގަ لا تستعملوا آنية الذهب والفضة. لا تأكلوا في آنية، ކީކޭތޯ އެ ރިވާޔަތުގަ އަންނަނީ؟ މީގަ އަނެއް ސުވާލުގަ މި ރިހި ނުވަތަ ރަންކުލައިގެ ސަމުސާ. ސީދާ ރަނެއް. آنية الذهب والفضة މީގެ ތެރޭގަ ރަން ޕްލޭޓް، އަޅުގަނޑު އަހާލިއިރުގަ މިވާ ގޮތަކީ ރަން ޕްލޭޓަކީ ވެސް ހަމަ ރަނުގެ ވަކި މިންވަރަކުން އޭގެ ފަރުދާއެއް ނުވަތަ އޭގެ ފަށަލައެއް މި ލަނީ. އެހެންވީމަ އެވެސް ރަނުގެ މަގާމުގެ ތެރެއަށް ވަންނާނެ. އެއީ ހަގީގަތުގަ ރަނުގެ އެއްޗެހިން ބޭނުން ކުރުން މަނާ ކުރައްވާފަ އެ ވަނީ ޢިލްމުވެރިން އެ މި ތައުޖީހު ދެއްވާފަ ވަނީ ފަގީރުންގެ ހިތް އޭގެ ސަބަބުން މި ހިތްދަތިވެގެން ދާނެ. ނުވަތަ އެ މީހުން މި ފެންނަ މީހުންނަށް ބަލާ ބަލާ މި މީހުންގެ މުއްސަނދިކަން. ތިމަންނަމެންނަކަށް ނުލިބޭ މިއެވެނި އެއްޗެއް ވެސް. އެހެންވީމަ އެ މީހަކަށް އެ ވަރުން ސޮދަގާތް ދެވެން ނުވަތަ އަނެކުންނަށް އެހީވެވެން ނެތް މިންވަރު ދައްކަން އުޅުން. އެ ރަނގަޅަށް ހަމަ އެގޮތަށް މިސާލަކަށް ބައެއް ޖަނަވާރުގެ ހަންގަނޑު ހުންނަ މި ލެދަރު ބޭނުންކުރުން، ޗީޓާ އެއްޗިހީގެ ލެދަރު ބޭނުންކުރުން ވެސް މަނާ ކުރައްވާފަ. އޭގެ ގޮނޑީގަ ސަވާރުވުމާ އޭގެ މި ތަޚްތަށް ސަވާރުވުން މަނާ ކުރައްވާފަ ވަނީ. އިތުރު ސުވާލެއްގަ ބޭފުޅަކު އައްސަވަނީ، ނޫޙު ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ އައި ތޫފާނަކީ އެ ޤައުމުގެ މީހުންނަށް ފޮނުވުނު ތޫފާނެއްތޯ ނުވަތަ މުޅި ދުނިޔެއަށް ފޮނުވުނު ތޫފާނެއްތޯ؟ މުޅި ދުނިޔެއަށް ފޮނުވި ތޫފާނެއް ކަމުގަ ދޭހަވަނީ އާޔަތްތަކަށް ބަލާލާއިރުގަ. އޭގެ މާނައަކީ މުޅި ދުނިޔެ ބުނީމާ އެ ޒަމާނުގެ ދިރިއުޅޭން ތިބި މީހުން. އިނގޭތޯ؟ މުޅި ދުނިޔޭގެ މާނަޔަކަށް ނުވާނެ މިސާލަކަށް މުޅި އާތު ނުވަތަ މުޅި ޕްލެނެޓަށް ކޮންމެހެން އައުން ލާޒިމެއް ނޫން އެއީކީ. އެކަމަކު ދިރިއުޅޭން ތިބި ހުރިހާ އެންމެންނަށް އައީމަ އެ ދުނިޔެއަށް އައީ ނޫންތޯ އެ ޒަމާނުގަ. އެހެން އެގޮތަށް ކަމަށް ބެލެވެނީ. އެއީ މިސާލަކަށް އެއިން އެއްވެސް މީހަކު ސަލާމަތެއް ނުވާނެ ކަމަށް އަންގަވާ އެންގެވުމަށް، ތިމަންނަށް އެ ސަލާމަތް ވާނެ ކަމަށް އޮތް އޮތުމަށް، އެ ﷲ އަންގަވަނީ މިއަދަކު ނެތި، لا عاصم اليوم من أمر الله. އެހެންވީމަ، އެ ދަލީލްތަކަށް ބޮޑަށް ބުރަވެވޭ ގޮތުގަ މުޅި ދުނިޔެއަށް އައި ނުވަތަ އިންސާނުން ދިރިއުޅޭ ހުރިހާ ތަނަކަށް އައި ތޫފާނެއް ގޮތުގަ ބެލެވެނީ. އަދި އެ ގޮތަށް ދަލީލްތައް ހުރީވެސް. އެހެންވީމަ ނޫންތޯ އެ ދެން ހުރި ހުރިހާ ޖަނަވާރުންގެ ޖޯޑު ޖޯޑަށް އެޔަށް އަރުވާފަ، އެއީ އެޔަށް ނާރުވާ ހުރިހާ އެއްޗެއް ފަނާވެގެން ދާ ގޮތަށް. އަނެއްކޮޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާ، وجعلنا ذريته هم الباقين. އެއީ ނާކޮޅަށް އެރުވި މީހުންގެ ނަސްލޭ ދެން ދިރިގެން ދިޔައީ ދުނިޔެއަށް. އެހެން އެއްވެސް މީހެއްގެ ނަސްލު ދުނިޔެއަކަށް ނެތޭ އައިއްސަ. އެހެން އެގޮތުން ބަލާލާއިރުގަ އެގޮތަށް ބުރަވެވެނީ. والله أعلم. އިތުރު ސުވާލެއްގަ މި އައްސަވަނީ، ޚިޟްރު ޢަލައިހިއްސަލާމަކީ ރަސޫލެއްތޯ، ނަބިއްޔެއްތޯ، ޒުލްކިފްލް އަދި ޒުލްޤަރްނައިންއަކީ އެއްބޭފުޅެއްތޯ؟ ޚިޟްރު ޢަލައިހިއްސަލާމަކީ އެއީ ރަސޫލެއްގެ ގޮތުގަ ދޭހަވާ ގޮތަށް މި އޮތީ އާޔަތްތައް، ވަރަށް ގިނަ އާޔަތްތަކުން ދަލީލް ލިބެނީ އެގޮތަށް. އެންމެ ފުރަތަމަ މޫސާ ޢަލައިހިއްސަލާމް ފަދަ އުލުލް ޢަޒުމްގެ ވެރި ބޭކަލަކު، އެ ބޭކަލެއްގެ އަރިހަށް ކިޔަވަން ފޮނުއްވުން އޭގެ ޒާތުގަ. އަނެއްކޮޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ލިބިލައްވާފަވާ ވަޙީކަން އެބަ އެނގޭ. އެއީ އެންމެ ފަހުން ޚިޟްރުގެފާނުގެ ބަޔާނުން އެބަ އެނގޭ، وما فعلته عن أمري. وما فعلته من أمري، عن أمري. ދެއްތޯ؟ އެ އާޔަތުގެ އަންނަ ތިމަންނާގެ އަމިއްލަ ކަމެއް ނޫނޭ މި ކަމަކީ. ތިމަންނާގެ މި އަމިއްލަ ވިސްނުމުގެ ކުރި ކަމެއް ނޫނޭ މި ކަމަކީ. މި އަނެއްކޮޅުން އާޔަތުގެ އެބަ އާދޭ، آتيناه رحمة من عندنا وعلمناه من لدنا علما. آتيناه رحمة من عندنا، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ރަޙްމަތް ދެއްވި ބޭކަލެކޭ. ރަޙްމަތް މިތަނުގަ މުރާދަކީ، ތަފްސީރު ޢިލްމުވެރިންގެ ބޮޑެތި ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، ރަޙްމަތުގެ މިތަނުގެ މުރާދަކީ ވަޙީއޭ، އެއީ ރަސޫލް ބޭކަލެއް ގޮތުގައި އެތަނަށް އެނޫން ގޮތަކަށް މާނައެއް ނުކުރެވޭ. އަނެއްކާ وعلمناه من لدنا علما. ދެން ހަމަ އެގޮތަށް އެކުރެއްވި ކަންތައްތައް އޭގެ ޒާތުގަ. ޣައިބަށް ބިނާވާ އެތައް ބައިވަރު ކަމެއް ކުރެއްވި، ބައެއް މީހުން ގަތުލުކޮށް. އެހެންވީމަ، މިކަހަލަ ހުރިހާ ކަމެއް އެއީ އެކަލޭގެފާނުގެ އަމުރަށް ކުރެއްވި. وما فعلته عن أمري. ذلك تأويل ما لم تسطع عليه صبرا. އެހެންވީމަ، އެއީ ރަސޫލެއް ކަމުގަ ހަމަ ބުރަވެވެނީ. والله أعلم. އަދި އިތުރު ސުވާލެއްގަ މި އައްސަވަނީ، ކޮބާތޯ ޔާސީންގެ އަހުލުވެރިންނަކީ އަޞްޙާބުލް ޤަރްޔަ؟ އަޞްޙާބުލް ޤަރްޔާގެ އަހުލުވެރިންނަކީ އެއީ ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވެފަ ވޭ އެ އަންޠާކިއްޔާގެ އަހުލުވެރިން ކަމުގަ. އަންޠާކިއްޔާގެ އަހުލުވެރިންނޭ އެބައިމީހުންނަކީ. ދެން އެއީ ތަފްސީރު ޢިލްމުވެރިން ލިޔުއްވާފަ ލިޔުއްވުމެއް އެ ހަލާކު ކުރެއްވި 14 ގައުމުގެ ތެރެއިން ނުވަތަ 14 ބައިގެ ތެރެއިން ޤުރުއާނުގެ އިސްވެދިޔަ އުއްމަތްތަކުން ހަލާކު ކުރެއްވި ބައެއްގެ ވާހަކަ. މި ޤުރުއާނުގަ އަންނަ އައުން އޭގަ މި އަންނަނީ މި وجاء رجل من أقصى المدينة، وجاء من أقصى المدينة رجل يسعى. އެ ފިރިހެން މީހާޔަކީ އެ ގައުމަށް އަންނަ ނަބީ ބޭކަލުންގެ ފުރުން އަންނަ މީހެކޭ އޭނަޔަކީ. އިންޒާރު ދޭ މީހެކޭ. އެހެންވީމަ އެއީ އަންޠާކިއްޔާ ރަށްކަމުގަ ތަފްސީރު ޢިލްމުވެރިން ލިޔުއްވާފަ ވަނީ. والله أعلم. ޝޭޚް، އަޅުމެން ހަމަ މިރޭގެ ޕްރޮގްރާމަށް ކަނޑައެޅިފަ ވަގުތު ހަމަ މި ހިސާބުން ހަމަވެފަ މިވަނީ. އެހެންވީމަ އަޅުމެން މިރޭގެ ޕްރޮގްރާމް މި ހިސާބުން ކުރުކޮށްލާނަން. އަޅުމެން އުއްމީދު ކުރަން ހަމަ ތިބޭފުޅުންނަށް އަޅުމެންގެ މިރޭގެ މައުޟޫގެ ހަމަ ބައިވަރު މައުލޫމާތުތަކެއް ލިބިއްޖެ ކަމަށް. އަދި ހަމަ އެގޮތަށް ބައެއް ބޭފުޅުންގެ ސުވާލުތަކުން ހަމަ އިތުރު މުއްސަނދިކަމެއް ތިބޭފުޅުންނަށް ލިބިއްޖެ ކަމަށް. އަޅުގަނޑުމެން ހަމަ އަންނަ ހަފްތާގެ ހޯމަ ދުވަހުގަ އިތުރު ހަމަ ޕްރޮގްރާމަކު ތިބޭފުޅުންނާ ބައްދަލުކުރެވޭތޯ މަސައްކަތް ކުރާނަން. އިތުރު މައުޟޫއަކާ އެއްކޮށް. އުއްމީދު ކުރަން ތިބޭފުޅުން ހަމަ ޝައުގުވެރިކަމާ ބައްލެވުމަށް ހޯމަ ދުވަހުގެ ރޭ ހަމަ އިންތިޒާރު ކުރައްވާނެ ކަމަށް. މި ހިސާބުން އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ކުރުކޮށްލާނަން. هذا والله أعلم. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.